އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ހެނދުނުގެ ހިތްގައިމު މިވަގުތުކޮޅު އަވަސްގެ މޯނިން ޝޯ ފަށަމާ ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަމުން، ފަށަމާގެ މުޅިން އާ ޕްރޮގްރާމެއް ތިބޭފުޅުންނަށް ގެނެސްދިނުމަށްޓަކާ މިއަދުވެސް މި ބައްދަލުކޮށްލީ އިނގޭތޯ. މުޅިން އާ ދުވަހެއްގަ، އެހެން ނޫންތޯ؟ ދެން އަޅުގަނޑުމެންނަށް މިހާރު ދެން މި އާދެވުނީ މި ޖޫން މަހުގެ މި 22އާ ހަމަޔަށް. 22އާ ހަމަޔަށް ދެއްތޯ؟ އެއީ ޝައްވާލު މަހުން 30. ޝައްވާލު މަހުން 30. މީ ކުރިން އެއްބޭފުޅަކު ގެންނަވާފަ މާ ގެނެސްގެން ދެއްތޯ ހަނދު ބަލައިގެން ވެސް އުޅުއްވައިފި. ދެން އެ ކިހިނެއްވީ ކަމެއްތޯ އެވެސް؟ އެ ދެން އޮޅިވަޑައިގަތީ ދެއްތޯ މިނިސްޓަރ. އެހެންތޯ؟ ހުރިހާ އެއްޗެއް ދެން އޮޅުމެއްގެ ތެރޭ. ހަނދާބެހޭ ބަޔާން ލިޔުއްވާ ބޭފުޅުން ކުޑަކޮށް ބަލާލަން. ދެން އަނެއް ގޮތަކީ އަދި ރަނގަޅަށް ބަޔާނުގަ ލިޔުއްވާފަ އޮތަސް ވަރަށް ގިނަ ފަހަރަށް ދެން އަޅުގަނޑުމެންނަސް އެހެން އަނގަ އޮޅިގެން އެހެން އެއްޗެހި ބުނެވޭ ފަހަރު ފަހަރު އާދޭ. އެހެންތޯ؟ ދެން ތަންކޮޅެއް ގިނައިން އޮޅޭތީ ދެރައީ ދެއްތޯ؟ ދެން މިނިސްޓަރަކަށް އަނެއްހެން މާގިނައަކުން އަދި އޮޅިފައެއް ނެތް. މިނިސްޓަރަކަށް ފުރަތަމަ އޮޅުން. ފުރަތަމަ އޮޅުން ބޮޅުން ދެއްތޯ؟ ދެން މިއަދަކީ މި ނަކަތުން މިއަދު މި އަދަ ނަކަތުގެ 6 ނޫންތޯ؟ ދެއްތޯ؟ އަދަ ނަކަތް 6. އޭ، މިއަދު ހާދަ އަޑާ އެއްޗިހި އަޅުގަނޑާ ހަމަޔަށް އަންނަނީ ކިރިޔަ ކިރިޔާ ތީގެ. މީނީ ވަރަށް ވަރުގަދަ މާސްކެއް އަޅާ. ފުލް ޕްރޮޓެކްޓް އެއްޗެއް ތީ. މި ބުލެޓް ޕްރޫފް. އެހެންތޯ؟ ކޮވިޑެއް އަޔަސް ބުރުވާލާ ގޮތަށް. ޖެހުމާ ބުރެ އަނދާގެން ދާ ގޮތަށް ހަމަޖައްސަވީތޯ؟ ކޮވިޑް އަނދާގެން ދާ ގޮތަށް. މި ބްލޫ. ބްލޫ ދޯ؟ ޗެލްސީ. ޗެލްސީ ބްލޫ. ޗެލްސީ ރޭގަ މޮޅުވެއްޖެ ދެއްތޯ؟ ދެން ވިލާ ޕާކުގަ އެސްޓަން ވިލާ އެ ރެލިގޭޝަންގަ އޮތް ޓީމަކާ ކުޅެ މޮޅު. އެހެން ނޫންތޯ؟ އެސްޓަނޭ ފުރަތަމަ ލަނޑު ޖެހީވެސް. އެސްޓަނޭ ފުރަތަމަ ލަނޑު ޖެހީ. ރީތި ގޯލެއް އަނެއްކާ ޖެހީވެސް. ރީތި ގޯލެއް ޖެހީ. އަނެއްކާ ހުރިހާއިރު އިނގޭތޯ ޗެލްސީން އަނެއް އެސްޓަންގެ ކޮޅުގަ މި ބޯޅަ ގެންގުޅި ގެންގުޅިފަ ކިރިޔާ ހަމަ އެކޮޅަށް ޖެހިލި. ޗެލްސީ ކޮޅަށް ޖެހިލި ތަނާ ޖެހި. ޖައްސާލި ކަމަށް ހަތަމަ. ޖައްސާލި ކަމަށް ހަތަމަ އިނގޭތޯ. އެއީ ދެއްތޯ ޖައްސާލި ކަމަށް ހަތަމަކީ. އެއީ އެކަހަލަ އެއްޗެހި ތިބޭފުޅުން ވިސްނަވާތި. މިހާރު އަޅުގަނޑުމެން މުސްކުޅި ބަހެއް އޮވޭ ދެއްތޯ. ޖައްސާލި ތަނާ ހަތަމެއް. އެއީ އިނގޭތޯ އެއީ. ޗެލްސީ މޮޅަށް ކުޅެނީ، މޮޅަށް ކުޅެނީ، އަނެއް އެވަޓަން ކޮޅުގަ އަބަދު ބޯޅަ އެހެން އުޅެ އެވަޓަން ކޮޅޭ، ވިލާ ކޮޅުގަ. ވިލާ ކޮޅުގަ. އުޅެ އުޅެ ބަހައްޓާފަ ހަމަ އެންމެ ފަހަރަކު ޗެލްސީ ކޮޅަށް ދާއިރަށް ވަނީ. އެއީ އަޅުގަނޑު މި ކިޔާ. އެހެންނޫންތޯ؟ ރަނގަޅަށްތޯ މި ކިޔަނީ؟ ތޮއްޑު ދޮރުން ދިޔައީ ދޯ؟ ތޮއްޑު ދޮރުން ދިޔައީ. ކޮބާ މީ ކީރެކޭ މޫސުން، މޫސުން. މޫސުން ދެއްތޯ؟ އޭ، ތާރީހު ކިޔަން ވަރަށް ތި ބާލަން ވާނެގެ. ތާރީހު ކިޔާލީ ތާރީހު ވަރަށް ކުރުކުރު ތާރީހު ކިޔާލީ. އެހެންތޯ؟ މައްސަލައެއް ނެތް. މާ ބޮޑަށް އަޅުގަނޑަށް މަޑުން އަންނަނީ. އެކޯ ވެގެން އަންނަނީ. އެކޯ ވެސް ވާގޮތަށް ހަދާފަތޯ ތިހިރީ؟ އެކޯ ވެސް ވާގޮތަށް ހަދާފަ. ތި ހަމަ ވަރަށް މޮޅު ސިސްޓަމެއް. މޮޓޮރޯލާ އެއްޗެކޭ. މޮޓޮރޯލާ އެއްޗެއް ތީ. އޭގަ މޮޓޮރޯލާ އައިފޯން އެއްޗެއް ނަމަ ހަންނަ ވަރަށް ކަމުދިޔަ. އެހެންތޯ؟ އަޅުގަނޑު ރަނގަޅީ އެޕަލްގެ އެއްޗެއް. އަޅުގަނޑު މޮޓޮރޯލާ. މޮޓޮރޯލާ. މޮޓޮރޯލާ އޭރު ހުންނަ ބޮޑު ދަނޑި ސާބޯނޑި ބުރިއެއް ފާޑު އެއްޗެއް އެއީ މޮޓޮރޯލާ ދެއްތޯ؟ މޮޓޮރޯލާ އެކަމު ގެންގުޅުން ވަރަށް ރީތި މިހެން ހުޅުވާލާ ފޯނެއް ދެއްތޯ؟ އަޅުގަނޑު ގެންގުޅުނީ މޮޓޮރޯލާ އޭގަ. އެ ފޯނު އަޅުގަނޑަސް ވަރަށް ހިތްގައިމު. އެކަ ބްލޫ ލައިޓެއް އިންނަ ވަރަށް ދެއްތޯ އަނދިރިއަށް ގެންގުޅެލާ ހިތްވޭ. ގެންގުޅެލާ ހިތްވޭ އާދެ. އާދެ، މޫސުން އިނގޭތޯ ރާއްޖޭގެ އެކި ހިސާބަށް ވިއްސާރަ ކުރުމާއެކު ގުގުރާނެ ބައެއް ރަށްތަކަށް ބޯކޮށް ވާރޭ ވެހުމަކީ އެކަށީގެންވާ ކަމެއް. މެދުރާއްޖެތެރެއާ އުތުރުގެ އަތޮޅުތަކަށް ހުޅަނގު ދެކުނާ ހުޅަނގުން ގަޑިއަކު 10 މޭލާ 18 މޭލާ ދެމެދުގެ ބާރުމިނުގަ ވައިޖެހޭނެ. ދެކުނުގެ އަތޮޅުތަކަށް ދެކުނާ ހުޅަނގު ދެކުނުން ގަޑިއަކު 7 މޭލާ 15 މޭލާ ދެމެދުގެ ބާރުމިނުގަ ވައިޖެހޭނެ. ވިލާގަނޑުގަ ގަޑިއަކު ގާތްގަނޑަކަށް 40 މޭލު ބާރުމިނަށް ވައިގަދަވުން އެކަށީގެންވޭ. މެދުރާއްޖެތެރެއާ އުތުރުގެ އަތޮޅުތަކުގެ ކަނޑުތައް އާދައިގެ ވަރަކަށް ގަދަވާނެ. ދެކުނުގެ އަތޮޅުތަކުގެ ކަނޑުތައް އާދައިގެ ވަރަކަށް މަޑުވާނެ. ދިޔަވަރު ބޮޑުވާ ގަޑިތަކުގަ ދެކުނާ މެދުތެރޭގެ ބައެއް ރަށްތަކަށް އުދައިގެ އަސަރު ކުރުން އެކަށީގެންވޭ. މިއަދު ތާރީހަށް ބަލާލާއިރުގަ މިއަދަކީ 999 ވަނަ އަހަރުގެ މިދުވަހުގަ މި ފާފަތޮޅު ނިލަންދޫއަށް 24 ގަޑިއިރު ކަރަންޓު ދިން ދުވަސް މިއަދު. އެހެންވީމަ މި ނިލަންދޫ ކުދިންނަށް، ނިލަންދޫ ބޭފުޅުން ރައްޔިތުންނަށް، ރައްޗެމެންނަށް. ރައްޗެމެންނަށް ވަރަށް މި މުހިއްމު ދުވަހަކަށް ވާނެ އެހެންނޫންތޯ. ދެން މި 900؟ 900، 1999. 999ގަ ދެއްތޯ؟ ރަނގަޅު ނޫންތޯ ދެއްތޯ؟ ރަނގަޅު. އެހެން ތިޔަ ރަށަށް ކަރަންޓު ދޭން ފެށިތަނާ އަހަރުމެން ރަށަށް އޮތީ ދޭން ފަށާފަ. ދެއްތޯ؟ އަޅުމެން ރަށުގެ 99ގެ ފަހުކޮޅު ދޭން ފަށާ. ދެން އެ މި އެކަހަލަ ގޮތަކަށް ދިޔައީ. އެކަމް އޭރު ދެނީ ދެން 4 ގަޑިއިރު ފުރަތަމަ. މީ 24 ގަޑިއިރޭ. އެހެންތޯ؟ 24 ގަޑިއިރު. އާދެ، އާދެ، 24. އަޅުގަނޑުމެން އޭގެ އެއް އަހަރު ފަހުން އަޅުގަނޑުމެން 2000. އޭ، އެކަމް މާ ފަހުން ރައީސް ޔާމީނު ކަރަންޓު ޔަގީނޭ. 24 ޔަގީނޭ ކިޔާގެ. މިހާރު ޔަގީނޭ، ޔަގީނޭ، މިހާރު ޔަގީނޭ މިހާރު ޔަގީނޭ ކިޔާގެ. އެ ކޮންސެ ކަރަންޓެއް އޭގަ ތީވެސް ދެއްތޯ؟ އޭ، ތިޔަން ނޫނޭ. ކޮބާ ކިހިނެއް މި ދިޔައީ މި އަނި ހަނދު ކޭތައެއްތަ، އިރު ކޭތައެއްތަ؟ އިރު ކޭތަ، އިރު ކޭތަ. ވަރަށް ރަނގަޅަށް ދިޔަ އެކަމު އަނެއްހެން އިރު ކޭތަޔާ ގުޅުން ހުރި މީހުން ތިބީ ނިދާފަ ދޯ. އަޅުގަނޑު ނިދާ ޖެރީ. ނިދާ. ޖެރީ ނިދާފަ. ނޫން، ނޫން، ނޫން. އެހެނެއް ނޫން ދެން. އަޅުގަނޑުމެން ކޮޅުގެ އެންމެން ތިބީ ރައީސް އަވަހާރަވުމަށް ފަހު. ނޫން، ނޫން، ރައީސް ވިދާޅުވި އަޅުގަނޑު. ވިދާޅުވި މި ހަނދު ކޭތަޔާ ގުޅުން، އިރު ކޭތަޔާ ގުޅުން ހުރި. އިރު ކޭތާގެ ފޮޓޯތަކާ މަންޒަރުތައް ގެނެސްދޭން ހުރި މީހަކީ، އެ ލިޔަން ހުރި މީހަކީ އަޅުގަނޑު. އޭގެ މަންޒަރުތައް ނަގާ ކުރަހަން ހުރި މީހަކީ އަޅުގަނޑުމެންގެ އަޝްހާދު. އަޅުގަނޑުމެން ދެމީހުން ތިބީ. ދެމީހުން ކުރެ ކޮސް ދެ. ނެތް. އަޅުގަނޑުމެން ހޭލިއިރު ކޮވިޑާ ކޮވިޑް އިރުކޭތަ އިރުކޭތަ. އެ އަޅު ގުރުއްޕާނެ އަޅުގަނޑަށް ދޯ. ތިބޭފުޅާ ދެން އެ ހުރިހާ ކަމެއް ކުރެއްވި އިނގޭތޯ. ދެން ވަރަށް ގިނަ ބޭފުޅުން އެންޖޯއި ކުރެއްވި މި ދެންނެވީ. ދެން އެންޖޯއި ކުރަން އެކަމަށް އަންނަ އެއްޗެއް ނޫން އެއީކީ. މި ދެންނެވީ ބެއްލެވިއޭ އިނގޭތޯ. އަޅުގަނޑު އިއްޔެގެސް ފާހަގަކޮށްލި އެއީ އެންޖޯއި ކުރަން އެއްޗެއް ނޫނޭ. އިއްޔެ ކީ އެއްޗެއް މިއަދު ކީ އެއްޗެއް. އެ ދެން ވާގޮތަކީ ދިމައެއްނުވާނެތޯ މީހުން ޖަހާފަ ހުންނަ ސްޓޭޓަސްތަކާ މި އެއްޗިން. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ރާއްޖޭގެ ހުރިހާ ރަށެއްގަސް މި އިރުކޭތަ ނަމާދު ކުރުން ވެސް ވަރަށް ގިނަ ބޭފުޅުން އެ ޖަމާއަތްތަކުގަ ބައިވެރިވެ، އޭގެ ވާހަކަތައް ވެސް ހިއްސާކޮށްފަ ހުރި. ދެން އަނެއްބައި ބޭފުޅުން ދެން އަޅުގަނޑަށް ހީވަނީ ގުދުރަތީ މި ނިޒާމަށް މި އަންނަ ބައެއް ބަދަލުތައް ހަމަ ލޮލުން ބަލާލާ އެކަންކަން ތަޖުރިބާކޮށްލުމުގެ ޝައުގުވެރިކަން ވެސް. ވަރަށް ރީތި ފޮޓޯ ވެސް ހުރި އިނގޭތޯ ރައީސް މައުމޫން ނަންގަވާ. ވަރަށް ރައީސް ވިދާޅުވި ރައީސްގެ އަމިއްލަފުޅު ކެމެރާއަކުން އަމިއްލައަށް ނެންގެވި ފޮޓޯތަކެކޭ. އެހެންޏާ ވިއްޔާ ކެމެރާ ކުއްޔަށް ހިފަނީ ދޯ؟ ނޫން، ނޫން، ދެން އެހެން ނޫނީ ވާގޮތަކީ މިސާލަކަށް ދެން ނުހުރޭ، މިސާލަކަށް މީހުން އަނެއް ފަހަރެއްގަ ނަގާފާނެ ފޯނަކުން ވެސް ދެއްތޯ؟ ދެން ރައީސް ވިދާޅުވި އަނެއްހެން ތިމަންނަ ހަމަ ގެންގުޅޭ ނޮކިއާ. ކެނޮން ކަންނޭ އެކަހަލަ ކޮންމެސް ބްރޭންޑެއްގެ ނަން ވެސް ވިދާޅުވި އޭގެ ފޯނު. ޕިންކް ރެންޓަލް ވެސް ހުންނާނެ ރަނގަޅު އެއްޗެއް ހަމަ. ދެން އަނެއްކޮޅުން ވާގޮތަކީ އެހެން ނޫނިޔާ ދެން މިހެން މަގުމަތީ އެހެން އުޅެނިކޮށް ފޮޓޯގްރާފަރުން ވެސް ހުންނާނެތޯ ފޮޓޯ ނަގާފަ ދެއްތޯ؟ ކަހަލަ ގޮތަކަށް. އެހެން ހުރިހާ ބޭފުޅުން އިނގޭތޯ މިއަދު މޫސުން މި އެއްގޮތުން މި ފަހަތު ބައިގަ މިއޮތީ އުދައިގެ އަސަރު ކުރުން އެކަށީގެންވޭ. އިނގޭތޯ؟ ކުރިން ދެންނެވި ދެއްތޯ މި މޫސުމުގެ މި ނަކަތުގެ ގޮތުން. އެއީ ދިޔަބޮޑުވާ ގަޑިތަކުގަ ދެކުނާ މެދުރާއްޖެތެރެ. އިނގޭތޯ އުތުރަށް އެހާ ބޮޑު މި ނުރައްކަލެއް ނެތް. އެހެންވީމަ ދެކުނާ މެދުރާއްޖެތެރޭގެ ބޭފުޅުން ވަރަށް ބޮޑަށް، ވަރަށް ޚާއްޞަ ސަމާލުކަމެއް ދެއްވާ. ދިޔަވަރު ބޮޑުވާ ގަޑިއެއްގަ ދިމާކުރަނީ. ދިޔަވަރު ބޮޑުވާ ގަޑިއާ ދިޔަވަރު ހިނދޭ ގަޑިއާ މި އޮންނަނީ. އިނގޭތޯ؟ ދިޔަވަރުގަ މި އޮންނަނީ. އެހެންތޯ؟ ދެން މި އޮންނަނީ މެދު ދިޔަ. މެދު ދިޔަ. އެހެންތޯ؟ ދެން ހިނދުމާ މި ފޫދިއުމޭ ވެސް ކިޔާ ދެއްތޯ؟ ފޫދު. ފޫދު. ދިޔަވަރު ފޫދު. ދިޔަވަރު ފޫދިފޭ ދެއްތޯ؟ ދެން އެކި ހިސާބުތަކުގަ އެގޮތަށް ބޭނުންކުރާ މި ބަސްތައް ކޮންމެސް ވަރަކަށް ތަފާތު. އިނގޭތޯ؟ އެ ފަރްހާނާތޯ؟ އާދެ، ފަރްހާން އިނގޭތޯ؟ މިއަދު އަޅުމެން ފަށާނީ ފާހަގަކޮށްލެވޭ އަގުހުރި ޙިކްމަތުގެ ބަސްކޮޅު. ގިޔާމަތްވާ ދުވަހު މާސިންގާ އުޑުތައް ފަޅަފަޅައިގެން ގޮސް ކުދިކުދިވެގެން ދާ މަންޒަރު ހިތަށް ގެނެވޭ ހެއްޔެ؟ ބިންމަތީގަ ގަދަފަދަޔަށް ސާބިތުވެފާހުރި ބޮޑެތި ބިޔަ ފަރުބަދަތައް ބިމުން އުފުރިގެން ގޮސް ފުނޑުފުނޑުވެ ލުއި ކަފަކޮޅުތަކެއް ފަދައިން މީސްތަކުންގެ ބޯމަތީގަ އެނބުރެމުން ދާ މަންޒަރު ތަޞައްވަރު ކުރެވޭ ހެއްޔެ؟ މީސްތަކުންގެ ބޯމަތީގަ މިވާ އިރު އެބައިމީހުންގެ ބޮލާ ދާދި ކައިރިއަށް ތިރިވެ، ގާތްވުމުގެ ސަބަބުން އެވާ ގަދަ ހޫނަށް ކެތްނުކުރެވިގެން އުޅޭނޭ ގޮތް ވިސްނުމަށް އާދޭ ހެއްޔެ؟ އެދުވަހުގެ ޙާލަތު ހިތަށް ތަޞައްވަރު ކުރުމަށްޓަކާ އެދުވަހުގެ ހުރިހާ ކަމެއް މިލްކުވެވޮޑިގެންވާ، ދެނެވޮޑިގެންވާ، ޖައްބާރުވަންތަ ﷲ ގެ ވަޙީ ބަސްފުޅު ކަނުލާ އަޑުއަހާށޭ. އެކަލާނގެ ވަޙީކުރެއްވި ބަސްފުޅެއްގެ މާނާގާވޭ. ފަހެ ގަދަފަދަ އަޑު އަތުވެއްޖެ ހިނދެއް. އެއީ މީހާ އޭނާގެ އަޚާގެ ކިބައިންނާ، އޭނާގެ މަންމަޔާ ބައްޕަގެ ކިބައިންނާ، އޭނާގެ އަނބިމީހާޔާ ދަރިންގެ ކިބައިން ފިލަންދާ ދުވަހެއް. އެއުރެންކުރެ ކޮންމެ މީހަކަށް އެދުވަހު އަވަދިނެތި ކުރާނޭ ކަމެއް އެދުވަހުން ވޭ. އެދުވަހު ކޮންމެ ނަފްސެއްވެސް ވާނީ އެ ނަފްސެއްގެ ސަލާމަތާގެން މަޝްޣޫލުވެގެން. ކޮންމެ ނަފްސެއްވެސް ގޮވަމުން ދާނީ ނަފްސީ ނަފްސީ. ކޮންމެ މީހަކުވެސް ބޭނުންވާނީ އެމީހެއްގެ އަމިއްލަ ނަފްސު ސަލާމަތްކުރުމަށް. އެދުވަހު ހުރިހާ ކަމެއްގެ ބާރު ލިބިވޮޑިގެންވަނީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. ޤިޔާމަތްދުވަހު ކޮންމެ މީހަކުވެސް ﷲ ގެ ދަރުބާރަށް ޙާޟިރުވާނީ އެމީހަކު މި ބިންމަތީގަ އުޅުނުއިރު ކުޅަ ޢަމަލުތަކާގެން. ދުނިޔަވީ ޙަޔާތުގެ އަރާމާ ލައްޒަތަށް ހެއްލި، އުޚްރަވީ ޙަޔާތާމެދު ޣާފިލްވެފާވާ މީހުންގެ ގާތަށް މަރު އަންނަ ހިނދު ތިބާގެ ބޮޑާކަމާ، ކިބުރުވެރިކަމާ، އަނިޔާވެރިކަމުގެ ނިމުން އަތުވެއްޖެކަން އެނގި ކަށަވަރުވެދޭ. އަދި ތިމާގެ ނުކުޅެދުންތެރިކަމާ ނިކަމެތިކަން ޔަޤީންވެދޭ. އެހިނދު އޭނާގެ ޙާލު މޮޅަށް ދެނެވޮޑިގެންވާ ގަދަ ކީރިތިވަންތަ ﷲ ގެ ޙަޟްރަތުގަ އަލުން ދުނިޔެ ފޮނުއްވާ ދެއްވުމަށް އެދި އޭނާ ދަންނަވާނެ. ނަމަވެސް އެ ފުރުޞަތެއް އޭނާއަކަށް ނުލިބޭނެ. އެއީ ﷲ ގެ ފޮތްތަކާ ރަސޫލު ބޭކަލުން ގެނެސްދެއްވި ގޮތްތަކަށް ފުރަގަސްދީ، އެކަންކަމަށް ގޮންޖަހާ މަލާމަތްކޮށްފަ ވާތީ. އެފަދަ މީހުންނަކީ އެބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކުގެ މަތިން ހަނދާންނައްތާލި މީހުން. އެފަދަ މީހުންގެ މަގާމަކީ ނަރަކަ ފިޔަވާ ދެން ކޮން ތަނެއްތޯ؟ ހިތާމައިގެ ކޮޅެއްވެސް ނެތޭ. އެހީތެރިކަމަށް އެދޭނެ ފަރާތެއް ނުވޭ. ސަލާމަތްވާން ދާނެ ތަނެއް ނެތް. އެމީހުންނާ އެދުވަހު ސުވާލު ކުރެއްވޭނެ. މާތް ﷲ އެފަދަ މީހުންނާ މުޚާޠަބް ކުރައްވާ އަލްމުއުމިނޫން ސޫރަތުގެ 105 ވަނަ އާޔަތުން 111 ވަނަ އާޔަތުގެ ނިޔަލަށް ވަޙީ ކުރައްވާފާ އާޔަތްތަކުގެ މާނާގާވޭ. އެއުރެންނަށް އަންގަވާނެތެ. ތިމަން ރަސްކަލާނގެ އާޔަތްތައް ތިޔަބައިމީހުންނަށް ކިޔަވައިދެވޭ ކަމުގަ ނުވޭ ހެއްޔެ؟ ފަހެ ތިޔަބައިމީހުން އެ އާޔަތްތައް ދޮގުކުރުމުގަ ވީމުއެ. އެއުރެން ދަންނަވާނެތެ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ! އަޅަމެންގެ އަބާއްޖަވެރިކަން އަޅަމެންގެ މައްޗަށް ގަދަވެގަތީއޭ. އަދި މަގުފުރެދިގެންދާ ބަޔަކު ކަމުގަ އަޅަމެން ވީމުއެ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ! އަޅަމެން އެ ނަރަކައިން ނެރުއްވާފާނދޭ. ފަހެ އަޅަމެން ކާފިރުކަމުގެ ތެރެއަށް އެނބުރި ހިނގައްޖެނަމަ، ފަހެ ހަމަކަށަވަރުން އަޅަމެން ވާހުށީ އަނިޔާވެރިން ކަމުގެ. އެކަލާނގެ ވަޙީ ކުރައްވާނެތެ. ތިޔަބައިމީހުން ނިކަމެތިކަމާއެކު ހިމޭންވެ އެތާ ތިބޭށެ. އަދި ތިޔަބައިމީހުން ތިމަންރަސްކަލާނގެ ޙަޟްރަތަށް ބަސް ނުދަންނަވާށެ. ހަމަކަށަވަރުން ތިމަންރަސްކަލާނގެ އަޅުންގެ ތެރެއިން ބަޔަކު ވިޔެ. އެއުރެން ބުނެތެ، އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އަޅަމެން އީމާން ވެއްޖައީމުއެ. ފަހެ އަޅަމެންނަށް ފާފަ ފުއްސަވާ އަޅަމެންނަށް ރަޙްމަތް ލައްވާނދޭވެ. އިބަ ރަސްކަލާނގެއީ ރަޙްމަތް ލައްވާ އެންމެ ހެޔޮ ރަސްކަލާނގެ. ފަހެ އެއުރެންނީ ފުރައްސާރަ ކުރެވޭ ބައެއްކަމުގަ ތިޔަބައިމީހުން ހަދާފީމުއެ. ތިމަން ރަސްކަލާނގެ ހަނދުމަކުޅައުމަތިން އެއުރެން ތިޔަބައިމީހުން ހަނދުމަ ނެތިކޮށްފުމަށް ދާންދެނެ. އަދި އެއުރެންނާމެދު މަލާމަތްކޮށް ހޭ ބަޔަކުކަމުގަ ތިޔަބައިމީހުން ވީމުއެ. އެއުރެން ކެތްތެރިވި ކަމަށްޓަކާ މިއަދު ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް ހެޔޮ ޖަޒާ ދެއްވީމެ. ހަމަކަށަވަރުން އެއުރެންނީ ހަމަ ނަސީބުވެރިންނޭ. އާދެ، ހުރިހާ ބޭފުޅުން އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. މި އަޅުގަނޑުމެން ބައެއް ޚަބަރުތަކާއެކު ދެން މިއަދު ކުރިއަށް ދާނެ. ކޮބާ ކޮވިޑް ރިޕޯޓު؟ ކޮވިޑް ރިޕޯޓަކީ އިއްޔެގަ 16 މީހުން ބަލިވި، 15 މީހުން ގަދަވި. ކޮވިޑް ހިސާބު. ކޮވިޑް ހިސާބުގަ. މިހާރު އަނެއް ކޮވިޑް ރިޕޯޓް މިހާރު އޮތީ ކޮވިޑް ހިސާބަށް ބަދަލުކޮށް. މިދިޔަ 24 ގަޑިއިރު ތެރޭ އިނގޭތޯ އެޑަމް؟ މިދިޔަ 24 ގަޑިއިރު ތެރޭ ޖުމްލަ 707 މީހެއްގެ ސާމްޕަލް ޓެސްޓު ކޮށްފަވޭ. އިނގޭތޯ؟ އެއީ އެކި ދިމަދިމާލުން ކޮންޓެކްޓް ޓްރޭސިންގެ ތެރެއިން ފާހަގަކުރެވުނު ބޭފުޅުންނާ މާލޭގެ އެކި ސަރަހައްދުތަކުން މި ރެންޑަމްކޮށް ނެގުނު ސާމްޕަލްތައް. އިނގޭތޯ؟ އެހެންތަ؟ ތަރުތީބެއް ނެތި. ވާހަކަ ދަންނަވަން އަޅުގަނޑު މި އުޅުނީ. ތަރުތީބެއް ނެތި. ގޮތެއް މޮތެއް ނުބަލާ. ގޮތެއް މޮތެއް ނުބަލާ ޖެހުނު މީހަކު ދަންނަ. އެގޮތް ބާރަކަށް ދޯ؟ ގޮތެއް މޮތެއް ނެތި ރަނގަޅަށް ދާ. ހަމަ ޖެހުނު ތަނަކުން ދަމާގަނެގެން. އެ ގޮތެއް ދެން ނޯވޭ ދޯ، ހަމަ މީހެއް ކައިރި ކޮށްލަ މީނުންތޯ އެ ދޯ އެ ބޭފުޅުން ވިދާޅުވަނީ. ނަމެއް ދޭއިރު އެ ބޭފުޅުންނަށް ތަންކޮޅެއް ރީތި ނަމެއް ވެސް ދެއްތޯ؟ އަޅުގަނޑު ވެސް ވަރަށް ރީތި އިނގޭތޯ އެހެން މިހެން ނުބަލާ. ނޫނީ ގޮތެއް ފޮތެއް ނެތި ނަގާ. ނަގާ. ސުކުން. ސުކުންތަ ދެއްތޯ؟ ސުކުންގެ ކިހިނެއް އެ އައީ ސާމްޕަލްއަށް؟ އަޅުގަނޑު ގޭގެ ތެރޭ އުޅޭއިރު އިރުއިރުކޮޅާ ކާތީ އަޅުގަނޑު މާމަމެން ބުނާނެ މި އިރުއިރުކޮޅާ ސުކުން ޖަހާ މީހެކޭ. އެހެން ބުނާނެ. ދެއްތޯ؟ ދެއްތޯ؟ އަޅުގަނޑު އެކަ އޭރުގަ ބާބަކިއު ހަދަން އިނގޭތޯ؟ އެ ރެންޑަމް ކޮށް ނޫންތޯ ސުކުން ޖަހަނީ؟ ރެންޑަމްކޮށް. އޭގެ ޗިދޯ. އޭގެ އޭ ކަންނޭނގެ ނަގާގެން މި އުޅެނީ. އަޅުގަނޑަށް ލަފާ ކުރެވެނީ. އެ އަޅުގަނޑު އޭރު ބާބަކިއު ހަދަން ގޮސް އެއްކަލަ ދޭތެރެއަކުން މި ސޮސެޖް. އަދި ބާބަކިއުއަކީ މާ ފަސްތާ ދެއްތޯ؟ ގޭތެރޭގަ އޭތި ހަދާ ބޯފަޅި ފިހުމާ އަނެއް އެ ނޫންތޯ؟ ހަމަ އޮންނާނެ އަޅުގަ ގިނައެއްކޮށް ނުނަގާނެ ދެއްތޯ؟ ދެން މިސާލަކަށް ކޮބާ މަސް ހަރި. އަޅުގަނޑު ދުވަހަކުސް ގަނޑެއް ނުނަގާ. ހަމަ މުޅިން އެތި، ހަމަ ޅިޔެ. ހަމަ ޅިޔެ، ހަމަ ޅިޔެ. ނޫނީ ހަންކޮޅެއް. ހަންކޮޅެއް. ބައެއް ފަހަރު ހުންނަ. ބައެއް ފަހަރު ހަންކޮޅެއް. ހަންކޮޅެއް. ހަނދާންވީން ހަންކޮޅެއް އަނގައިން ލައިގެން މަޑުމަޑު ރޫކަމަށް ހެދިގެން. ރޫކަމަށް ހެދިގެން ރިޕޯޓް. އަނެއްކާ ފުރިއްޖާޔާ ވެސް އަނެކެތިކޮޅު. އެއީ ސުކުން. އެއީ ސުކުން ޖެހުމަކީ. ދެއްތޯ؟ ތަރުތީބު. އެއީ ތަރުތީބެއް ނެތި ނަގާ އެތިކޮޅެއް. ދެއްތޯ؟ އެއްގަނޑުން ޖަހާ ސުކުމެއް ނޫން އެއްގަނޑުން ޖަހާ. އެއާ ފަހަރަކު އަތު ޖެހުނު. އެ މަމަމެންނަށް ފިލާގެން ކުޑަކޮށް ވަގަށްކޮށްލާ ކަމެއް ކަމަކީ ދެއްތޯ؟ ދެން އަޅުގަނޑު މަޖަލަށް ދަންނަވާލި އެއްޗެކޭ ހިފުޅު ކުރައްވާ ދެއްތޯ؟ ކުޑަކޮށް ސަމާސާއަކަށް ދާނީ ދެއްތޯ؟ އާދެ، ޕޮޒިޓިވް ވި 16 ސާމްޕަލް އިނގޭތޯ؟ އޭގެ ތެރޭ ގިނައީ ދިވެހިން. އެއީ އަށް ދިވެހިންނާ ބަންގްލަދޭޝްގެ ހަތް މީހަކާ އިންޑިއާގެ މީހެއް. މިއަދު އިންޑިއާ މީހުން ވޭތަ؟ އިންޑިއާ މީހުން ވެޔޯ. ޕޮޒިޓިވް އިއްޔެ ދެން މިހާރު ޕޮޒިޓިވް މި ބަލަނީ ވެސް މިގޮތަށް ރޭ އިނގޭތަ؟ ޕޮޒިޓިވް މި ބަލަނީ ވެސް މިހާރު މިސާލަކަށް މިހާރު މިއަދުގެ ނަތީޖާތައް މި އަންނަނީ އިއްޔެ އިރުއޮއްސި 6ކުން މިއަދު ހަވީރު 6ކަށް. އިނގޭތޯ؟ އެއީ ދެން 24 ގަޑިއިރު ކަމަށް އެބޭފުޅުން ބައްލަވަނީ. އެހެންވީމަ އެ 24 ގަޑިއިރު ތެރޭގަ މި ޖެހޭ ސުކުންތައް މި ނަގަނީ. ކިތައް ސުކުން ޖަހާ 707 ފަހަރަށް ބުނި ކޭ. އެ ހުރި އަޅިއެއް ކާޔާ. އަޅި. ކިތައް ގަނޑު މަސް 707 ފަހަރު އަޅުގަނޑުމެންނަށް. ބޮޑެތިގަ މާނިޔާ މަސް އެއްޗެހި ދުއްވާޔާ ހުންނަނީ ދޯ. މާނިޔާ މަސް އެއްބަ ބޮޑެތިގެ ކަންނެއްޔޭ. އެއްކަ ސާތިރު ކާލި ކަރިމައްޗާ އެއްކޮށް. ތިބުނި ދަތުރުމަތީ ދެ ސަލީމް މޫޑުން ކަރިމަތި ދޫކޮށް. ހަމަ ވައްލާހި ކަޅު ގޮތީ އޭރު އަދި އަޅި ހަމަ. ދިރި ދިރި. ސަލީމް ބުނި ކަރިގަޑު ދިރޭ. އޭ، ކޮބާ މި؟ ދެން އަދަދު އިނގޭތޯ؟ މިހާރު ޖުމްލަ އަދަދު ރާއްޖޭން ޕޮޒިޓިވް ވެފަ މިވަނީ 2203 އިނގޭތޯ؟ ދެން މިހާރު ނިސްބަތުން ވަރަށް މަދަކޮށް މިދަނީ، މަދުވަމުން މިދަނީ އިނގޭތޯ؟ އެއީ މިދިޔަ މޭ މަސް ހާލު މިހާރު ވަނީ. އެއީ މޭ މަސް މީ އަޅުގަނޑުމެންނަށް ކޮވިޑުގަ އެންމެ އުނދަގޫ ހާލަތު އިނގޭތޯ؟ އެއީ މޭ މަސް ފެށުނު އިރު ޕީކް އިނގޭތޯ؟ އެއީ މޭ މަސް ފެށުނު އިރު 900އެއްހާ މީހުން ޕޮޒިޓިވް ވެފަ އޮތީ. އެއީ އަޅުގަނޑުމެން ފުރަތަމަ ކޭސް ތާރީޚް ކަމަށްވާ ޖަނަވަރީ، ފެބްރުއަރީ، މާރިޗް 15. އެ މާރިޗް 15 ދެއްތޯ؟ މާރިޗް 15. ދެން މީގެ ކުރިން އަޅުގަނޑު މި ފާހަގަކޮށްލި ގޮތަށް މިހާރު އިޓަލީ މީހާ ފުރާގެން ދިޔައިރުގަ އޮތީ ފާހަގަ ވެފަ. އެހެންނަމަސް ދެން ފަހުން ތި ފާހަގަ ކުރައްވާ ގޮތަށް ރާއްޖޭގެ ފުރަތަމަ ކޭސްއެއްގެ ގޮތުގަ މި އޮތީ މި އޭޕްރީލް 15. 15. އެއީ އަދި އެހެން ގައުމެއްގެ ބޭކަނބަލެއް ދޯ؟ އަންހެން ކުއްޖެއް ދެއްތޯ؟ ދެން ކޮންމެއަކަސް އިނގޭތޯ އިއްޔެ ބަލިން މި ރަނގަޅުވީ 15 މީހެއް. ދެން ރާއްޖޭން ރަނގަޅުވި މީހުންގެ އަދަދު މިހާރު މިއޮތީ 1803ކަށް އަރާފަ. މިވަގުތު ބަލިން ރަނގަޅު ނުވެ މިތިބީ 387 މީހެއް. ވަރަށް މަދުވެއްޖެ ދެއްތޯ؟ ވަރަށް މަދުވެއްޖެ. ދެން ރާއްޖެ މިހާރު ކޮވިޑަށް ޓެސްޓު ކުރި މީހުންގެ އަދަދު މިވަނީ 41,554ކަށް އަރާފަ. ދެން މި ބަލީގަ އަޅުގަނޑުމެންނާ ވަކިވެ ދިޔައީ އަށް މީހެއް. އެއީ ހަތަރު ދިވެހިންނާ ހަތަރު ބިދޭސީއެއް. ދެން މިވަގުތު އައިސޮލޭޝަންގަ ވެސް އެބަ ތިބި ބަޔަކު އިނގޭތޯ. އެއީ 305 މީހެއް. ދެން ކެރެންޓީންގަ އެކި ކަންކަމާ ގުޅިގެން އެބަ ތިބި 147 މީހެއް. މި އަދަދުތައް ވެސް މިދަނީ ދުވަހެއް ދުވަހަކަށް ދަށްވަމުން އިނގޭތޯ. ކިހިނެއްތޯ އަތޮޅުތަކުގަ ކޮންކޮން ރަށެއްތޯ މިހާރު މި ގާފް އަލިފް މާމެންދޫ އެބަ އުޅޭ ދެއްތޯ؟ އާދެ، މިހާރު ހަމައެކަނި ކޭސްއެއް އަތޮޅު ތެރޭގަ އުޅެނީ ގާފް އަލިފް މާމެންދޫގަ އެކަނި އިނގޭތޯ. އަނެއްކާ އުތުރުގެ ރަށްތައް އެއްވެސް ރަށެއްގަ ނެތް އިނގޭތޯ. އެއީ ހުރިހާ ރަށަކުން ކޮވިޑް ނައްތާލެވި ރަށްރަށުގެ ޖަމާއަތް ވެސް ހަދާފަ ވަނިކޮށް މި މާމެންދޫން ކޭސްއެއް ފެނުނީ. އައްޑުއަތޮޅު ފަހުން ވިޔަނުންތޯ މިކޮޅުން ދިޔަ. އެކަމަ އެއީ ވެސް އެއްކަލަ މި ހާއްސަ އުސޫލެއްގެ ތެރެއިން ގެންދާ ބޭފުޅުން ދެއްތޯ. ހޯމް ކަރަންޓީނަށް ގެންދެވުނު މީހެއް މި ގެންގޮސް ކަރަންޓީންގަ ބަހައްޓާފަ ހުއްޓަ މި ޕޮޒިޓިވް ވަނީ ދެއްތޯ. މާމެންދޫ ކޭސް ވެސް މި އެހެން ސީދާ އެތަނުގެ ތެރެއިން އެ ކޭސް ދިޔަގޮތް އަޅުމެން އެބަ އިނގޭ. އެހެންވީމަ އެ ރަށްރަށް ކޮމިއުނިޓީ ސްޕްރެޑެއް ނޫނޭ. ކޮމިއުނިޓީ ސްޕްރެޑެއް ނޫން. އެހެންވީމަ އަނެއްކާ އެތަނުގެ ތެރެއިން އުފެދިގެން އައި ބައްޔެއް ނޫން ދެއްތޯ. އަޅުގަނޑުމެން އެ ބަލި ދިޔަ ރޫޓު އެބަ އިނގޭ، އެ ކޭސް އެބަ އިނގޭ، އެ ކްލަސްޓާ އެބަ އިނގޭ. އިނގޭތޯ. އެހެން މި ހުރިހާ ކަމަކަށް ބަލާފަ، އައްޑޫ ސިޓީއެއް ވެސް އަދި މާމެންދޫއެއް ވެސް ލޮކްޑައުންގެ ހާލަތަކަށް ނުގެންދޭ، ބަންދެއް ނުކުރޭ، މޮނިޓަރިންއަކަށް ނުލާ. ދެން އެބޭފުޅާ ދަތުރުކުރެއްވި ފްލައިޓުގަ މި ދަތުރުކުރެއްވި އެބޭފުޅާގެ އެއްބަފާ އިތުރު ދެ ބޭފުޅުން ވެސް އިނގޭތޯ. މިހާރު އެ ދެ ކުދިން ވެސް މިވަނީ ޕޮޒިޓިވް ވެފަ. އެހެން އެ ތިން ފިރިހެން ކުދިންނަކީ މިވަގުތު ހަމަ ޕޮޒިޓިވް ކޭސްތަކުގެ ގޮތުގަ މި ތިބި ކޭސަސްތަކެއް. ދެން އޭގެން އިތުރަށް ދަތުރުކުރި މީހުންނަކީ ގެމަނަފުއްޓަށް ނިސްބަތްވާ ބައެއް އިނގޭތޯ. އެހެންނަމަވެސް ގެމަނަފުށި ވެސް މޮނިޓަރިންއަށް ނުލާ، ގެމަނަފުށިން ފަސް މީހެއް، މާލެން ފަސް މީހެއް މިހާރު މިތިބީ ކެރެންޓީން ކޮށްފަ. އެމީހުންގެ ސާމްޕަލްތައް ނަގާ ޓެސްޓް ކުރުމުގެ މަސައްކަތް މިހާރު ދަނީ ކުރިއަށް އިނގޭތޯ. ދެން ރޭގަ މި ޕްރެސް ކޮންފަރެންސެއް ނެތީމަ، އޭގެ ތެރެއިން މިދެންނެވި ކަރަންޓީން ކުރި މީހުންގެ ތެރެއިން އިތުރު 10 މީހެއްގެ ސާމްޕަލް މިހާރު މިއޮތީ ނަގާފަ. އެމީހުންގެ ނަތީޖާތަކަށް ސީދާވީ ކިހިނެއްކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގޭ. ތިބޭފުޅާ ތި ވަރަށް ތަފްސީލުކޮށް ތި ކޮވިޑް ހިސާބު ތި ވިދާޅުވެދެއްވީ. ދެން ކިހިނެއްތޯ އެހެން ހަބަރުތަކަށް އަޅުގަނޑު ވަރަށް ފާހަގަކުރެވޭ ހަބަރެއް މިއޮތީ. ބަމްކޭ ހިތި. ނޫން، ބަމްކޭ ހިއްޗެއް ނޫން އިނގޭތޯ. މިއޮތީ ނޫންތޯ ލޮކްޑައުންތަކުގަ، ލޮކްޑައުން ސިނގިރޭޓް. ސިނގިރޭޓް ވާހަކަ. އެ ކިހިނެއް ވާކަންތޯ؟ ލުއި ލޮކްޑައުން، ނޯ ސިނގިރޭޓް. ލުއި ލޮކްޑައުން މި ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން ނެތި. ނެތި. އެހެންތޯ؟ އެހެން މިހާރު މާނަޔަކީ މިހާރު މި ދީފައި ފުލް ލޮކްޑައުން ނެއްޓިގެން ލުއި ލޮކްޑައުން ތެރޭގަ އުޅޭއިރުގަ މި ސިނގިރޭޓް އާންމުން ތެރޭގަ ނުބޮވޭނެތޯ؟ ނުބޮވޭނެ. އަހުން ދެން އާންމުންގެ ތެރޭގަ ބޮވޭނެ. އެހެންތޯ؟ އެހެނަމަސް ކެފޭ ހޮޓާ ރެސްޓޯރެންޓް އެ ދެން ވަރަށް ބޮޑު ހުއްޓުމެއްކަމަށް. ދެން ރާއްޖޭގެ އެބަ އިނގޭތޯ މިހާރު. ކިހިނެއްތޯ ވާނެ މި ދަނޑިވަޅު އެއްކޮށް ހުއްޓާލީމަ؟ މި ހަމަ އެއްކޮށް ދާދި ސިނގިރޭޓަށް ވުރެން ބޮޑަށް އިނގޭތޯ އަޅުގަނޑު ހިތަށް އަރަނީ ވަކިން ޚާއްޞަކޮށް މި އީ ސިނގިރޭޓާ މި ޝީޝާ އިނގޭތޯ އެތަކެއްޗާ ގުޑުގުޑާ. ގުޑުގުޑާ. އަޅުގަނޑުމެން މިތަކެއްޗާ މުޅިން ދުރުވާންވީ ވަގުތު މީ އިނގޭތޯ. އެ ދެން ސިނގިރޭޓާ އަދި އަޅުގަނޑުމެން ސިނގިރޭޓް ދުރުކުރަން އެހެން ކެމްޕޭނެއް ފަށާނީއޭ. އެހެން މި ހިތަށް އަރަނީ. މިސާލަކަށް އީ ސިނގިރޭޓަކީ އެއީ މިސާލަކަށް އަޅުގަނޑަށް ހަމަ ބޮމުން ބޮމުން ގޮސް އެޑަމް ތިދާ ނީންނަ މީހަކަށް ހަދާލެވިދާނެ. އެހެންތޯ؟ ހަމަ ދުންގަނޑަކަށް. އެހެން. އާދެ، އަޅުގަނޑު އެގޮތަށް ހަދާފަ އޮންނާނެ. އޭގެ ބިރުވެރި ފިލްމުތަކުގަ އަރާ. ބިރުވެރި ފިލްމުގަ ހަދާ. އަޅުގަނޑު މަންޖެމެންނާ ބައްދަލު ކުރާ ހަދަނީ އެހެން މީހަކު ދުންގަނޑެއް އަރުވާނީ. އެހެން މީހަކު އަންނަން ވާއިރަށް ހަފާރު ދަމާ މަންޖެއާ ދިމާ ދޫކޮށް އެ މަންޖެ އިންނަ ކަމެއް ނޭނގެ މީހުން ވާހަކަ ދައްކާ ދޭ. އޭ، ތީ ވަރަށް ރަނގަޅު ގޮތެއް. ރަނގަޅު ގޮތެއް. އެހެންވެ އީ ސިގަރޭޓް މީހުން ގެއްލުވާލަން ދޯ؟ މީހުން އެހެންވެ ބުނީ. އެހެންތަ؟ ދެން މި ކިޔާދެވޭ ޓެކްނިކް އެއްކަލަ މީހުން ގިނަ ކަންނޭނގެ ވާނެ. އަނެއް އެމެރިކަން ޕައުޑަރު ތޯ ކޯޗެއްތޯ އަޅަނީ؟ އެމެރިކަން ގޯލްޑް ދޯ؟ އެމެރިކަން ގޯލްޑް. މާ ރަނގަޅީ އެއްކަ އޯރިއޯ. އޯރިއޯ. އޯރިއޯ މިލްކްޝޭކް. ކަލޯ އޭގަ އޭވެސް ނެތް ފްލޭވަރެއް. އަޅުގަނޑު ރައްޓެއްސަކު ބުނި ތިމަންނަ މިހާރު ކަރިކެޔޮ ފްލޭވަރެއް. އޭއްޗޯ ބޮޑަށް އޭނަޔަށް ރަނގަޅު. ސްކްރޫ ޕައިންއަކީ އެއީ ކަރިކެޔޮ. ސްކްރޫ ޕައިން. ސްކްރޫ ޕައިން. އަޅުގަނޑުމެން މޮހޮދޭ އުޅެނީ. މޮހޮދޭ ބުނި އޭނަ ބުނި އަނެއް ޕައިނެޕަލް. ޕައިނެޕަލް ނޫން އެއްކަ އަނެއް މީ ކޯޗެއްތަ އެއީ؟ ނާރަންނާސި. ނާރަންނާސިއެއް ވެސް ނޫނޭ. އަހިވަ. އަހަރު ޖެހުނަސް ހޭކެނޑެ. އަމުނި މޮހޮދެކާ ތި އަހިވަ ހަތަރު ދަފަރަށްކާރި. މޮހޮދޭ ބޮއެގެ ކިޔޭ ބާދަ. މޮހޮދޭ ދުވެ ނުވޭތަ؟ ބޮއެގެ ހޭކެނޑެ ކަންނޭ. ދެން އެކަމަކު އިނގޭ މީ އޭގެ އަހިވަކު ޖޫހަކީ ރަނގަޅު ހަމަ އެއްޗެއް. މީރު އެއްޗެއް ދޯ. ގަދަ އެއްޗެކޭ. ގަދަ އެއްޗެއް. ގަދަ އެއްޗެއް ބުނަނީ އިނގޭ. ބުނަނީ ހަމަ ފޫދުއްވާލާނެ. އަނެކާ ބުނަންތަ އަނެއް އެހެން ބަލި ބައްޔަސް ކެންސަރު ކަހަލަ. އެހެންތަ؟ ދިފާޢީ ނިޒާމް ވަރުގަދަ ކޮށްދޭ އެއްޗެކޯ. އަޅުގަނޑު ދެން ވަރަށް މި ކުރިއްސުރެން ވެސް އަހިވަށް ކައި އުޅެން. އެހެންތަ؟ އެހެންވެ ތިބެލާ ތިޔާ ބުންބަރު ގަދައީ. އަސްލު އަހިވަށް ހުންނަ ހެންތަ މި ހުންނަނީ؟ އަހިވަށް ކައި ބަރިބަރިއަށް ޖަހާ. ކުޑައިރު ދެން އަހިވަށް ކުޑަކޮށް ގޮތް ކުއްޖެއް. ގޮތް ކުއްޖެއް. ދޯ، ހަމަ ތިރީކޮޅަށް ރަނގަޅެއްނު. ދޯ. ކޮންމެއަކަސް މި ވާހަކަ އަދި އަޅުގަނޑު ދައްކާނެ ތަންކޮޅެއް ދިގުވެއްޖެ. އަހިވަކު ވާހަކަ. އަހިވަކު ވާހަކަ. އަހިވަކެއް ނޫން، ސިނގިރޭޓް ވާހަކަ. އެހެންތަ؟ ހިނގާ ރީތި ލަވައެއް ޖަހާލާފަ އެނބުރި އަންނަމާ. ރީތި ލަވައެއް. ވާނެކެއްސާ ލޯބީގަ ލިބޭނެ އަނިޔާ، ވާނެހޭ ލޯބީގަ މަޢާފު ސަޖަނިޔާ. ވާނެކެއްސާ ލޯބީގަ ލިބޭނެ އަނިޔާ، ވާނެހޭ ލޯބީގަ މަޢާފު ސަޖަނިޔާ. މަލުން މާގަތައިގެން އަތުރާ، މަލުން މޭވަހުން ވަސް ފަތުރާ. މަލުން މާގަތައިގެން އަތުރާ، މަލުން މޭވަހުން ވަސް ފަތުރާ. މަލުން ހިތުގެ ހާލު އުފާ ތިޔަ ކުރުވާ. ވާނެހޭ ލޯބީގަ މަޢާފު ސަޖަނިޔާ. ވާނެކެއްސާ ލޯބީގަ ލިބޭނެ އަނިޔާ. ވާނެހޭ ލޯބީގަ މަޢާފު ސަޖަނިޔާ. ދުރުން މާ ދުރުން ބީހިލާ، އަސަރު ހިތް ދިވާނާ ވާހާ. ދުރުން މާ ދުރުން ބީހިލާ، އަސަރު ހިތް ދިވާނާ ވާހާ. ދުރުން ދެއްވި ޕަރި ޕަރި ލޯބި އިޝާރާ. ވާނެހޭ ލޯބީގަ މަޢާފު ސަޖަނިޔާ. ވާނެކެއްސާ ލޯބީގަ ލިބޭނެ އަނިޔާ. ވާނެހޭ ލޯބީގަ މަޢާފު ސަޖަނިޔާ. ޚިޔާލުން ވެދޭހާ ސާދާ، ވެވޭނީ ޚިލާފޭ ވަޢުދާ. ޚިޔާލުން ވެދޭހާ ސާދާ، ވެވޭނީ ޚިލާފޭ ވަޢުދާ. ނިޔާ ހިތުގެ ނޫރު ވާދޭނެ ބަހާނާ. ވާނެހޭ ލޯބީގަ މަޢާފު ސަޖަނިޔާ. ވާނެކެއްސާ ލޯބީގަ ލިބޭނެ އަނިޔާ. ވާނެހޭ ލޯބީގަ މަޢާފު ސަޖަނިޔާ. ތަދާ ހޫނު ދިލަޔާ ވޭނީ، ސަޒާދޭ މަޙައްބަތު ދޭނީ. ތަދާ ހޫނު ދިލަޔާ ވޭނީ، އާދެ، ހުރިހާ ބޭފުޅުން އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން އިނގޭތަ. އެޑަ މިހާރު މި އެޗްޕީއޭ މިއޮތީ އުސޫލެއް އާއްމުކޮށްފަ އިނގޭތަ މިހާރު. އަނެއްކާ؟ އެއީ ހުރިހާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ދެއްތޯ، މި ނިއު ނޯމަލްއޭ އަޅުގަނޑުމެން މި ކިޔާ އާ އުސޫލްތައް ނުވަތަ މި އާ ގޮތް. އާ ގޮތް ނުވަތަ ލުއި ލޮކްޑައުން ދެއްތޯ؟ ލޮކްޑައުންއަށް މި ލުއި ދެމުން. އާ ޒަމާން ކިޔަވީ. ލީސް ދެމުން މިހެން ދާއިރުގަ ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ އަންނަ ޖުލައި މަހުގެ 1 ވަނަ ދުވަހަކީ މި މާލޭގަ ކެފޭ ހޮޓާ ރެސްޓޯރެންޓްތަކަށް ހުއްދަ ދޭ ދުވަސް. އިނގޭތަ؟ ޖުލައި މަހު؟ ޖުލައި މަހު 1. ޖުލައިން 1 ދެއްތޯ؟ ޖުލައިން 1. ރާއްޖެ ވެސް ހުޅުވާލާ ދުވަސް އެއީ. އިނގޭތަ؟ މިހާރު އެ ތާރީޚު ރާއްޖެ މި ރީއޯޕަނިން ޝައްކުވެއްޖެ. ޝައްކުވެއްޖެ. އަޅުގަނޑަށް ޝައްކުވެފަ އޮތީ. ދެއްތޯ؟ އެ ދުނިޔޭގެ އެއްވެސް ބަޔަކު ޖުލައި 1 ޖަހާ ނޫޅޭ. ރާއްޖެ އަދި އެހެން ނޫނަސް ވާންޖެހޭ ތައްޔާރީތަކެއް މި ރަނގަޅަކަށް ނުވެވެންޏާ ދެން ޖުލައި 1 މިތި ހުޅުވިފައޭ ބުނުމުގެ ދެން މާނަ. އެކަމް އެޑަމް މިސާލަކަށް ވިސްނަބަލަ، ޖުލައި 1ގަ ހުޅުވަން ކިޔާ ގައުމެއް އަދި ނެތޭ. ހަމަ އެންމެން އޮގަސްޓު ޖަހަންނޭ އުޅެނީ. މިރަށް އެކަނި ދެއްތޯ؟ މިރަށް އެކަނި އަދި. އަހަރު މީހުން އުޅެނީ އެއްމަސް ކުރީގަ. އިނގޭތަ؟ ކާ ގޮތަކަށް ކާ ގޮތަކަށް. ދެން ތިޔަ ހަބަރުގަ ތި ވިދާޅުވާ ގޮތުން ވެއްޖިއްޔާ ކެފޭ ރެސްޓޯރެންޓްތަކުގަ ދެއްތޯ ތިޔަ ބުނާ މި އިސްތިއުމާލު ނުކުރެވޭނެ. ނުކުރެވޭނެ. މިހާރު މީގެ އުސޫލުތައް މި ބަޔާންކުރަނީ ކާބޯތަކެތީގެ މަސައްކަތްކުރާ ތަންތަން. އިނގޭތޯ؟ އެ ތަންތަނުގަ ހުންނަންޖެހޭ ގައިޑްލައިންތައް، އެ ތަންތަނު ފޮލޯ ކުރަންޖެހޭ ކަންކަން. އޭގެ ދެން އެންމެ ފާހަގަކޮށްލެވޭ އެއްކަމަކީ ކާބޯތަކެތީގެ ވިޔަފާރި ކުރާ ތަންތަނުގަ ޝީޝާ، ވޭޕް އަދި އީ-ސިނގިރޭޓް ހިމެނޭ ގޮތަށް ދުންފަތުގެ އިސްތިއުމާލު ކުރުން މުޅިން މަނާވާނެ. އިނގޭތޯ؟ އެހެންވެ ދެން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އަޅުގަނޑު ކުރީގަސް މި ފާހަގަކޮށްލި ތަނަށް މިސާލަކަށް މި ހޮޓާ ކެފޭ ރެސްޓޯރެންޓްތައް ބަންދުކުރުމާ ހަމަޔަށް ދިޔައިރުގަ ދިވެހިރާއްޖޭގަ ޝީޝާއަށް ޚާއްޞަ ތަންތަން ހުރި. އިނގޭތޯ؟ އަދި ވަރަށް ގިނަ ފަހަރަށް މި އަލަށް މި ހުޅުވޭ ރެސްޓޯރެންޓްތަކުގަ ޝީޝާ ބުއިމަށް ވަކިން ހަމަ މި މާލަމެއް އޭރިއާއެއް ތައްޔާރު ކުރެވެމުން ދިޔަ. ދެން އެއީ އަޅުގަނޑުމެންގެ ދިވެހިންގެ ސިއްހަތަށް އޮތް ވަރަށް ބޮޑު ނުރައްކަލެއް ކަމަށް ސިއްހީ މާހިރުން ވިދާޅުވަމުން ގެންދެވި. އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ ވަރަށް ޒުވާން އުމުރުގަ ކުދިން އެކި އެކި ބަލިތަކުގަ މަރުވުން ވަރަށް ގާތްވެގެން ދިޔަ. އެ ހުރިހާ ކަމަކާވެސް ދުންފަތާ އޮތީ ވަރަށް ބޮޑަށް ގުޅިފަ. އަދި ދުންފަތް ހަގީގަތުގަ އެކްސްޓްރީމް އެހެން ލެވަލްއަކަށް ގެންގޮސްގެން އަޅުގަނޑުމެންނަށް މި ބޭނުން ކުރެވެނީ. އިނގޭތަ؟ އެއީ އަޅުގަނޑުމެންނަށް އޭގެ ސަބަބުން ވަރަށް ބޮޑެތި ގެއްލުންތައް ލިއްބައިދޭނެ ކަމެއް. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ޒުވާނުން މީގެ ތަޖުރިބާތައް ވާނީ ކޮށްފަހެން. އެހެން ހުންނަ ގޮޅިއެއް އެޑަމް އެކަކު އަނެކަކަށް ހަމަ ނުވެސް ފެންނަ ވަރަށް ހަމަ ދުމުން ފުރާލާފައި އޮންނަނީ. އާދެ، އަޅުގަނޑަށް އެނގޭނެތަ؟ އެއްތޯ އަޅުގަނޑު މި 31 އަހަރު. އެ ދަމަދަމާ މި އޮޅުނީ ދެއްތޯ؟ އާދެ. އަޅުގަނޑު މިހާރު ހުއްޓާލީ. އަޅުގަނޑު މި ވާގޮތަކީ އަޅުގަނޑު މިހާރު އެ ސިނގިރޭޓު ބޯ މީހުންނާ ދޭތެރޭ އަޅުގަނޑުމެން އެހާ ރަނގަޅު ނަޒަރަކުން ނުދެކެވޭ ދެއްތޯ؟ ހިތްހެވެއް ނޫން ދޭ. ދެއްތޯ؟ އަޅުގަނޑަކަށް ދެން އެހެނެއް ސީދާ ނުވޭ. އެހެނަސް މި ދެން އަޅުގަނޑަށް ދާދި ފަހަކުން އިނގޭތޯ މި ލޮކްޑައުންގެ ކުރިން އެއްދުވަހު މި ބޮއެގެން. ސައިތައްޓެއް ބޯން ވެގެން އިނގޭތޯ؟ ކޮފީ ތައްޓެއް ބޯން ވެގެން. އެ ބޮވޭނެ. އަޅުގަނޑަށް ދެން މިހެން ދަމުން ދަމުން ދަނިކޮށް މި ވިއްސާރަ އޮއްސައިގަތީ. ބޮވެނީ. ވިއްސާރަ އޮއްސައިގަތީ. އޮއްސައިގަނެގެން ދެން އަޅުގަނޑު އެތަނަށް ޕާކަށް ޖެހޭ މީހަކު ބުނި މީ ސައިބޯ ތަނެކޭ. އަދި މިހާ ވަދެ ބޯންވީ. ދެން ވަންއިރުގަ؟ ވަންއިރުގަ ސައެއް ނެތް. ސައެއް ނެތް. އެތާ ހަމަ ގުޅަގުޅަޔަށް ދުން އޮތީ. ވޭޕް ކުރާ މީހުންނާ. ވޭޕް ކުރާ މީހުންނާ، އީ ސިނގިރޭޓް ދަމާ މީހުންނާ، ގުޑުގުޑާ ބޯ މީހުންނާ، އިނގޭތޯ؟ ދެން އަޅުގަނޑު އަހައިފި މިތާ މީހަކު ނެތީ. ބުނީމުނި ނޫނެކޭ މި ފޮޅާ ބަލާބަލަ މީހުން އެބަ ތިއްބެ. ދެން އަޅުގަނޑު މިހެން ދުންގަނޑު ފޮޅާލީމަ ފެނޭ. އުވަވަޅެއްތޯ އެއީ؟ އުވަވަޅެއްތޯ އެއީ؟ އަޅުގަނޑު ހިތަށް އަޅުގަނޑު ހަނދާންވީ އުވަވަޅަކަށް ފައިބާ އުޅުނު. ދުންބޯ އުވަވަޅެއް ގޮތުމެކޭ. އެހެންވީމަ މި އުވަދަވަނީ ކަންނޭނގެ ދޯ؟ ދެން އެކަމް ދެން އަޅުގަނޑު ހަމަ އަޅުގަނޑު ލަދުގަތީ، އަޅުގަނޑު ނަފްސަށް ދެރަވި އިނގޭތޯ؟ އަޅުގަނޑު މި ހާލަތަށް ވެއްޓި ތިބީމަ. އެ މި އަލަށް ހަދާ ބުރިޖަށް އުވަދަވަނީ. އެގޮތަކަށް ނޫން އަޅުގަނޑުމެން ރަށްރަށުގަ ފާލަން އެއްޗެހި ހެދިއިރުސް އަޅުގަނޑުމެން އުވަދަވާ އުޅުނީ. މާ ރީއްޗަށް ދެއްތޯ؟ މާ ރީއްޗަށް، މާ މޮޅަށް މިކަން އުޅުނީ. ކަޑަވިޔާ އެއްޗެހި ހިފައިގެން. އަޅުގަނޑުމެން ހަމަ ވަރަށް ކުޑައިރު މަސައްކަތުގަ އުޅުނު ހަނދާންތައް ވޭ. ދެން މި ހަމީދު އުވަދަވާ ވާހަކަ ދެއްކިޔަން ބައެއް ޒުވާން ކުދިންނަކަށް އުވަދަވާ ދެވުން އެ ކިހިނެއް ވާ ކަމެއްކަން ވެސް ނޭނގޭނެ. ނޭނގޭނެ. ދެއްތޯ އަޅުގަނޑުމެން ޖެހޭނެ ދެން ކޮންމެސް ދުވަހަކުން އުވަދަވާ ގޮތް ވެސް ކިޔައިދޭން. އެހެންނޫންތޯ؟ ނިއު ނޯމަލް ތެރޭ އަޅުގަނޑުމެން ބަލާނަން ކިޔައިދޭން. އަޅުގަނޑު ވަރަށް ދެވަޅު އުވަ ދަވަން. ދަވަން ވެސް ދެއްތޯ؟ ދެއްތޯ؟ މިހާރުސް ތި ކުދިން ތި ކަނީ ނޫންތޯ ހުންޏާ އެއްޗި ދެއްތޯ؟ އެހެން ބިލެން ހުނި. ބިލެން ހުނި. އެހެން އެ ހަމަ އުވަދަވައިގެ ދެއްތޯ؟ ހަމަ ގާތި ކަނީ. މިހާރު ދެން އުވަދެވުމުގަ ރާއްޖޭގެ އެންމެ މަޝްހޫރު އެއް މަސައްކަތް ގަވާއިދުން ކުރާ ރަށަކަށް އޮންނާނީ އުތީމު. ނޯ، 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 މި، ޔަނީ، ގާފްދާލު، ގާފްދާލު ވެސް ކުރޭ ބައެއް ރަށްރަށު. އެކަ މީހުން ބެދެންތޯ، ޔަނީ، މި ދިޔަދޫ. ދެއްތޯ؟ އެވެސް އެކަން ވަރަށް ގަދަޔަށް ކުރި ބައެއް. ދެން އަނެއްކާ އަނެއްކޮޅުން ކަނޑުހުޅުދޫ ވެސް އެއީ މި ބިލެން ހުނީގެ ވަރަށް މަޝްހޫރު ރަށެއްކަމަށް. މިހާރު ދެން އަޅުގަނޑު މި ދެންނެވީ މި އަނެއް ރަށުގަ އުތީމު ތަންތާ ކުރަނީކީ ބިލެން ހުނި ހަދާކަށްނު. ހަމަ އުވަ ދަވަނީ؟ އުވަ ދަވައިގެން ނޫން. މި ތަންތަނުގަ ލަނީ މި. އަހަ، ތިޔަ މުންނާރާ. މުންނާރާ ވެސް. މުންނާރާ ވެސް. މުންނާރާ މުހުތަކުރުފާނުގެ ޒިޔާރަތާ، މިހިރަ ބޮޑެތި ގަނޑުވަރާ، އެތަންތަން ނަލަކޮށް އެ ފެންނަނީ އަޅުގަނޑުމެން ދަވައިގެން ލައިގެންނޭ. އަރޯ ހަވާދު މި. ހަވާދު ފުނޑަނީ ދޯ؟ ހަވާދު ދަވަނީ. ދަވެ ހަމަ ދަނީތީ. އަނެއްކާ އަޅުގަނޑުމެން ގޭގަ މި ހަވާދު ދެމުން އެހެންޏާ ވިއްޔާ މި ހަވާދު ދެމުން މި އޮންނަނީ ރޯދަޔަށް ދެއްތޯ ހަވާދު. އަޅުގަނޑު ރޯދަ އާފަހު. ޝަޢުބާނަށް މި ދަވަނީ. ޝަޢުބާނަށް މި. މިހެން ޝައްވާލުގެ ކުރާ ކަމެއް ދޯ؟ ރަބީނާ ފައިރުވެސް ޝައްވާލު ފަސްކޮށްލީޔޯ. މޮޅު އިތުރު ވެގެން ވަނީ ކޮންމެ ކަމެއް ފަސްކޮށްލުމާ ގުޅި. މި ދެން ކޮބާ މި އެހެން ހަބަރުތަކަށް ބަލާލާއިރު ކިހިނެއް؟ ދެން މީގަ އެބަހުރި އިނގޭތަ މިސާލަކަށް މި މަސައްކަތް ކުރާ، އަދި ތީގަ އެބަހުރިތޯ؟ މަސައްކަތް ކުރާ މާހައުލުގަ ކޮވިޑް-19 ފެތުރުން ހުއްޓުވުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް މުވައްޒަފުންނަށް ރަނގަޅަށް ބުނެދީ، މުވައްޒަފުންނަށް ފެންނަ ގޮތަށް ޖެހޭނެ ލިޔުން ވެސް ބަހައްޓަން، އެތަންތަނަށް ޒިޔާރަތްކުރާ ކަސްޓަމަރުން އަމަލު ކުރަންވީ ގޮތުގެ މި އިރުޝާދުތައް ވެސް ހުންނަން ޖެހޭނެ. އަތްދޮވުމަށް ސައިބޯނި ފަދަ ތަކެތި މެދުނުކެނޑި ލިބެން ހުންނަން ޖެހޭނެ. މިހާރު ދެން ހަމަ ތީ އަނެއް ލިޔުމާ ކިޔުމާ މި މިންތަކާ އިންތަކާ އެއްޗެހި ޖަހާފަ ހުންނަ އިރުގަ މިހާރު ސުރެ ދެއްތޯ ސިނގިރޭޓް ބޯ ތަންތަނު ނުބޮވޭ މި ތަންތަނު ބޮޑެތި ސިންގާހާ ލައިފް ސައިޒްގެ ބޮޑެތި ބޯޑުތައް އޭގެ ލެނގިލައިގެން ތިބޭ ދަމާލަނީ މި ދެފޮރި. ދެފޮރި ސިނގިރޭޓް ދަމާލަނީ. ދެއްތޯ؟ ދެން މީހަކު ބަލާލައިފިޔާ އެމީހަކާ ދިމާލަށް ހެއްދެވި ނުހެއްދެވިޔާ މި ގޮވާދެ. ފުލުހުން ކުއްޖަކު ކައިރިވެލައިފިޔާ މި ކޮންމެސް އެހެން ބޮޑު ކަންތައް ގަނޑަކަށް އެކަން ބަދަލުކޮށް، މި ފިހާރަ ހިންގާ މީހާ ނޫނީ މި ރެސްޓޯރެންޓް ކެފޭ ހިންގާ މީހާ މި އެކަން ނޯވޭ މީހަކާ ދިމާ އެއްޗެއް ބުނެވޭކަށެއް. ވަރަށް ފެންނަ މަންޒަރެއް ނޫންތޯ ތިޔަ ރާވެރިބޭ މައިޒާންތޯ ކިޔަނީ؟ ރާވެރިބޭ ކޮއްތުވެނިތޯ؟ ތި އަނި ހާބަރުގަ ތިޔަ އޮންނަ ކަޑަތަކެތި ކިޔާ ސަރަހައްދު ދެއްތޯ؟ ރާވެރިބޭ ކޮއްތުވެނި ކަންނޭނގެ އެކަހަލަ ކޮންމެސް ނަމެއް ކިޔަނީ. އެތާގަ އެ ހުންނަނީ ބޮޑު ސިންގާހާ ބޯޑު ޖަހާފަ ކޮންމެ. އެކަމަ އޭގެ ލެނގިގެން ތިބެ އެންމެ ގިނައިން މި ބުނީ. ދެއްތޯ؟ ދެން ވަރަށް ދެރަ ހުންނާނެ ސިއްރު ސިއްރުން ފޮޓޯ އެއްޗިހި ނަގާލުމެއް ފޯނުގަ ހުންނާނެ ސޭވް ވެފަ ދެއްތޯ؟ ސޭވް އަޅުގަނޑަކަށް ބޭނުން ކުރާކަށް ނުކެރޭ. ދެން އެ ބޭނުން ކޮށްފިއްޔާ ދެން އަޅުގަނޑަކަށް ހިއެއް ނުވޭ ދެން އަޅުގަނޑަކަށް ހިސާބުން ހަބަރު ލިޔަން އިނދެވޭނެ ހެނެއް ދެއްތޯ؟ ހަބަރު ލިޔަން އިނދާނެ، ދުވަން ދެވޭނެ ހެނެއް ހިއެއް ނުވޭ ދެން ކޮންމެސް އެހެން. ދެން މީގަ އިނގޭތަ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން ހުރިހާ އެންމެން ވެސް މި ކަމާ ދުރުވާންވީ ވަގުތަކީ މީ. ދެން އަނެއްކޮޅު އިޤްތިޞާދީ ގޮތުން އަޅުގަނޑުމެންގެ އަތްމަތި ވަރަށް ބޮޑަށް މި ދަތި ދުވަސްކޮޅެއް. ހަގީގަތުގަ ސިނގިރޭޓަށް ކުރާ ހޭދަޔަކީ ވަރަށް ބޮޑު ހޭދައެއް އިނގޭތަ. އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ އެންމެ މަދުން ސިނގިރޭޓް ބޯ މީހުންނަކީ ވެސް ހަމަ މި ބައިފޮރި ދުވާލެއްގެ މައްޗަށް ބައެއް މީހުން ފޮއްޓެއް ދޮޅުފޮރި ބޯ މީހުން ވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ މަދެއް ނޫން އިނގޭތަ. އާދެ، އޭގެ އުޅޭނެ އިނގޭތަ މި ސިނގިރޭޓް ސަލާން ޖަހާ މީހުން ވެސް އުޅޭނެ އިނގޭތަ. ދެން އެހެން ދިމަދިމާއިން އެމީހުން ދަމާނެ. ދެން ހަމަ އެގޮތަށް ބަލާއިރުގަ އަޅުގަނޑުމެން އެގޮތަށް މިދެންނެވި އިޤްތިޞާދީ ނަޒަރަކުން ބަލާފަ ހަމައެކަނި ސިއްހީ ގޮތުން އެކަންޏެއް ވެސް ނޫން. އާދެ، އިޤްތިޞާދު ފަހަރެއްގަ ރަނގަޅުވެސް ވެދާނެ އިނގޭތަ ވަރަށް ބޮޑުތަނުން. ވަރަށް ބޮޑުތަނުން ރަނގަޅު ވެދާނެ އެކަން އަޅުގަނޑުމެން ހުއްޓާލައިފިއްޔާ އިނގޭތަ. ހުއްޓާލަންވީ ހަމަ. ހަގީގަތުގަ އަޅުގަނޑުމެން އެނަޖީ ޑްރިންކާ މި ސިނގިރޭޓަށް މިކުރާ ހޭދަ އެބަޖެހޭ ކުޑަކުރަން. ބަލަ މިހާރު އެނަޖީ ޑްރިންކް އެހާ މަގުބޫލެއް ނޫނެއް ނޫންތޯ؟ ހަމަ މަސައްކަތެއް ކޮށްލީމަ. މަޑުމަޑުން އެއޮއް ދަރަށް ދިޔަ. ތަންތާ ނުބޮވޭ ގޮތަށް ހަދާ. އާޑެއްގެ އެހެންތޯ؟ 30 ރުފިޔާ ދީފަ އަޅުގަނޑުމެން ދެން ޕްރޮޑަކްޓެއްގެ ނަމެއް ދެން އަޅުގަނޑުމެން ކިޔާނެ ކަންނޭ. ކިޔާނެ ކަންނޭ އެއްގޮތަކަސް. އެނަޖީ ޑްރިންކެއް 30، 35 ރުފިޔާ ދީފަ، 40 ރުފިޔާ ދީފަ ގަނެގެން ބުއިން ދެން ވޯތެއް ނޫން ދެއްތޯ އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް ބަލާއިރު. މިހާރު އެބައްކަންނޭ މަޖިލީހުގެ ބިލެއް އަނެއްކާވެސް ސުންފަތީގެ ސިނގިރޭޓު ޑިއުޓީ ބޮޑުކުރަން ވެސް އެބައިލާ. ދެން ބޮޑުކުރިޔަކަސް މި ވާގޮތަކީ ހަމަ ބޮޑުކުރާ ވަރަކަށް މި އެމީހުން ދަނީ ބޮމުން. ބޮމުން ދަނީ އިތުރު ކުރަމުން ދަނީ މަނާ ކުރުން. މީގަ ދެން އިނގޭތަ ކޮންމެ ސިފައެއްގެ ހިފެހެއްޓުން އޮތީ. ދުނިޔޭގެ ވަރަށް ގިނަ ގައުމުތަކުގަ މިހާރު މަގުތައްމަތީގަ ސިނގިރޭޓް ބުއިމަކީ މަނާ ކަމެއް އިނގޭތަ. އެ ތަހްޒީބު ވަރަށް ގިނަ ގައުމުތަކުގަ އެކަންކަން ނުކުރޭ އިނގޭތަ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަކީ އަދި އިސްލާމީ ޤައުމަކަށް ވިޔަސް އެއަށްވުރެ މާ ވިޔާނުދާ ކަންތައްތައް އެ ސޮސައިޓީތަކުގަ ހުއްދަ. އެހެންނަމަވެސް އެކަންކަން ހުއްދައީ މިންގަނޑެއްގެ ތެރޭ. އަޅުގަނޑު ފާހަގަ މިކުރަނީ މިސާލަކަށް އަޅުގަނޑުމެންގެ ސިކުނޑި ހަމަ ބުއްދިން ނެއްޓޭ ބައެއް ކަހަލަ ބާވަތްތައް ބޭނުންކުރުން. އެތަންތާގަ ހުއްދަ އިނގޭތަ. އެހެންނަމަވެސް އެ އެއްޗިއްސަކީ އެ މަގުމަތީގަ އަދި ޕާކުތަކުގަ އެންމެންނަށް ބޭނުންކުރެވޭ އެއްޗިއްސެއް ނޫން. އެމީހުން އެ އެއްޗިހި ބޭނުންކޮށްގެން ވަކި ވަގުތުތަކެއް ގޭގަ ހޭދަކުރަން ޖެހޭ. އެ މަސްތު ސިކުނޑިން ފިލާ އެމީހުންނަށް މުޖުތަމަޢު ތެރޭ އުޅެވޭވަރު ވީމަ ނޫނީ އެމީހުންނަށް މި ބޭރުތެރެއަށް ނިކުމެ ނޫޅެވޭ އިނގޭތަ. އެ އުސޫލުތައް މީހުން ފޮލޯ ކުރޭ. އަޅުގަނޑުމެންނަކީ އަދި އެ ހުރިހާ ކަމަކާވެސް ދުރުގަ ތިބި ބައެއް. އަޅުގަނޑުމެން ހަމައެކަނި މި ކިޔަނީ ސިނގިރޭޓް އިނގޭތަ. އެއީ އަޅުގަނޑުމެންގެ ސިއްހަތުގެ ގާތިލެކޭ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢަށް ހުރި ނުރައްކަލެކޭ. އެކަމުގެ ސަބަބުން އެތައް ސަތޭކަ އިޤްތިޞާދަށް ގެއްލުންވޭ، ބަލިތައް އެބަ ހުށައެޅޭ، އިޤްތިޞާދަށް ގެއްލުންވޭ. އަޅުގަނޑުމެންގެ އަސްލު އުފެއްދުންތެރިކަން ވެސް އެކަމުގެ ސަބަބުން އެބަ ގެއްލޭ. އާދެ، މި ފަހަކަށް އައިސް މި ރާއްޖޭގެ މި ކޮމިއުނިކެބަލް ނޫން މި ބަލިތަކުގެ މައިގަނޑު އަސްލަކީ މި ދުންފަތް. ދުންފަތް. ގާތްގަނޑަކަށް ނާރާ ބަލިތަކުގެ ވަރަށް ބޮޑު ޕަސެންޓޭޖަކީ ދުންފަތުގެ ސަބަބުން ޖެހޭ ބަލިތައް ކަމަށް މި ވަނީ. ދެއްތޯ؟ ހިނގާ ދެއްތޯ މި ސިނގިރޭޓް ބުއިން ހުއްޓާލަމާ ދެން. ހުއްޓާލަމާ. އަޅުގަނޑުވެސް ހުއްޓާލީ. ހުއްޓާލާފަ ހަމަ ވާހަކަ އަޑުއަހަން ތިބެން. ވާހަކަ ލިޔުނަސް. މައްސަލަ ދެއްތޯ؟ ލިޔެ ލިޔެ ފޮނުވަންވީ އަޅުގަނޑު. ލިޔެ ލިޔެ ފޮނުވަންވީ އަޅުގަނޑު. ހަމަ ރަނގަޅިއްޔާ އަޅުގަނޑުމެން ބޭނުން ކުރާނަން. އަޑުއަޅައިގެން ހަމަ އަޑުއަޅައިގެންނާ މި މަންޒަރު ކުޅެގެންނާ ދެއްތޯ؟ އަޅުގަނޑު ދެންމެ ވިދާޅުވި މޮހޮދޭގެ މަންޒަރު އަޅުގަނޑު ހަމަ ކުޅެލެވިދާނެ ދެއްތޯ ހަމަ؟ އަނެއް އަހިވަކު. އަހިވަކު ވެޕަން ޖަހަން އޮވ. އެހެންތަ؟ އަޅުމެން މިހާ ވާހަކަ އިނގޭ ތިބޭފުޅުންނާ ހަމަ އަޅުމެން މި ގެނެސްދެނީ މުޅި ޖާން ހިތާ. މުޅި ޖާން ހިތާ. ވިސްނަ ވިސްނާފަ ކޮފީ ތައްޓަކާ ފެން ތައްޓެއް ތަބަކަކަށް ލައިގެން ހިފައިގެން އައިސް ސޯފާ ކުރިމަތީގަ ހުރި ކުޑަ ބިއްލޫރި މޭޒުމަތީގަ ބަހައްޓައިފި. އެއާއެކު އަމީރު ކުރިއަށް ޖެހިލާ ކޮފީތަށި ނަގާ އެއިން އެތިފޮތެއް ބޯން ފެށި. ރުބީނާ ކޮންތާކުވީ؟ ހިތްހަމަޖެހިފަ އިންހެން އަމީރު އަހާލީ މައުރީންގެ ގާތުގަ. ލަންކާގަ. މައުރީން ދިން ޖަވާބުން އަމީރު ދެބުމަ ހިއްލާލި. ކޮންއިރަކުން ނިޔާނު ގެޔަށް އަންނަނީ؟ މިފަހަރު އަމީރު ސުވާލު ކުރީ އައިރާޔަށް. ނިޔާނު މިއަދު ފުރައިފި. ވާހަކަދައްކަން އުނދަގޫވެފަ ހުރި އައިރާ ބުނި. ކޮންތާކަށް؟ އަމީރު އަހާލި. ދޮންބެ ވީ އޮފީސް ކަމެއްގަ ރާއްޖެތެރޭގަ. ކުއްލިއަކަށް ބައްޕަ މާ ސުވާލު ގިނަވަނީ ކީއްވެ؟ އެހެންޏާ މިބަޔަށް ތިގޮތަށް ވަދެއެއް ނޫޅޭ. މައުރީން ހިތްހަމަ ނުޖެހިފަ ހުރިކަން އަމީރަށް އަންގާލި. ރީނަކީ މިހާރު ކުޑަކުއްޖެއް ނޫން. ބައްޕަ މީގެ ކުރިން މިބަޔަށް ވަދެ ނޫޅެނީ ކީއްވެގެންކަން އެނގޭނެ. މި ބަޔަށް ވަނަސް މަޑުކޮށްލާ ހިތްވެސް އަސްލު ނުވޭ. ބައްޕަ އާދޭސް ކުރީމަވެސް ރީން ތިހުންނަނީ ބައްޕަގެ ބަޔަށް ނާންނާކަށެއްނު. އެނގޭ ކީއްވެގެންކަން ވެސް. ސުވާލު ނުކުރަނީ އެހެންވެ. އަހަންނަށް ހަމަ ގައިމުވެސް ނިޔާނުގެ ހޮވުން ވަރަށް ކަމުގޮސްފި. އުޅުންހުރި މީހުންނަށް އިޙްތިރާމް ކުރަން އެނގޭ އަންހެނުން އަހަންނަށް އަބަދުވެސް ކަމުދޭ. އަންހެނެއް ވެއްޖިއްޔާ މަޑުމައިތިރިކަމާ، ލަދުވެތިކަމާ، ކިޔަމަންތެރިކަމެއް ވެސް ހުންނާނެ. ބާރުއަޑުން ވާހަކަދައްކާ ބުނާ ކޮންމެ އެއްޗަކަށް ޖަދަލު ކުރުމަކީ އަންހެނުންގެ ސިފަޔަކަށް ލިބޭ އުނިކަމެއް. ނުސީދާކޮށް އައިރާޔަށް އަމީރު ތައުރީފް ކުރަމުންދިޔަ ކަހަލަ. އޭނާގެ ޅީ ދަރިއެއްގެ ގައިގަ ހުންނަން ބޭނުންވާ އެތައް ސިފައެއް އޭނާޔަށް އައިރާގެ ފުށުން ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފެނިގެން ހިނގައްޖެ. އޭނާ ރުބީނާޔާ ދަރިން އުޅޭ އެޕާޓްމެންޓަށް އަންނަ ފަހަރަކުވެސް އިށީންނާށެކޭވެސް މީހަކު ނުބުނޭ. އަމީރަކީ ކުދީންގެ ބައްޕަޔަށް ވާއިރު، އޭނާޔަށް ރުބީނާ ނުކުރި ގަދަރެއް ދަރިން ނުކުރާނެކަން އަމީރު ގަބޫލު ކުރޭ. ދަރިންވެސް އޭނާގެ މައްޗަށް ހިތްނުބައިވަނީ ރުބީނާގެ ސަބަބުން ކަމުގަ އަމީރު ގަބޫލު ކުރޭ. އައިރާގެ ފަރާތުން އޭނާޔަކީ ރާއްޖެތެރެއަށް ނިސްބަތްވާ ކުއްޖެއްކަން އެނގުނުއިރު، ރުބީނާ ފަދަ އަންހެނަކަށް އައިރާ ނުވާނެ ކަމުގެ އެތައް ލިސާނެއް އެ އަންހެން ކުއްޖާގެ ފަރާތުން އަމީރަށް ފާހަގަވި. އޭނާ އުފާވީ އެހެންވެ. ދަރީންގެ މުސްތަޤްބަލާމެދު ފިކުރު ބޮޑުވެފަ ހުއްޓާ އޭނާގެ ސިކުނޑިއަށް ލުޔެއް ލިބިގެން ހިނގައްޖެ. ކޮފީތަށި ހުސްކޮށްލުމަށްފަހު ފެންތަށިން އެތިފޮދެއް އަމީރު ބޯލި. އަދި ހިނިތުންވެލުމާއެކު އަދިވެސް އެއްފަހަރު އައިރާޔަށް ކިޔާ ނަން އޮޅުންފިލުވާލި. އަދި ތެދުވެގެން އެޕާޓްމެންޓުން ނުކުންނަން ދަމުން ސަލާން ކޮށްލާފަ ކޮންމެސް ފަހަރަކުން އަމީރު އުޅޭ ބަޔަށް އަންނަންވާނެ ކަމުގަ ބުނި. އައިރާޔާ ބައްދަލުކޮށްދޭން ބޭނުންވާ ބަޔަކު އެބަ ތިބި ކަމުގަ އަމީރު ބުނި. އެހެން ނަމަވެސް އެއަށްވުރެ އިތުރަށް އޭނާ ނުބުނެ. ހިނިތުންވެލައިގެން ހުރެ އެޕާޓްމެންޓުން ނުކުމެ ދޮރު ލައްޕާލި. އެހިނދު ދުވަމުން ކަހަލަ ގޮތަކަށް މައުރީން ގޮސް ދޮރު ތަޅުލި. އެއީ މައުވާ ދޮންބެގެ ބައްޕަތަ؟ ރިއަލްކޮށްވެސް؟ އައިރާ އަހާލި. ޔާ. ނަމެއްގަ ހުރިހާ ކަމެއް ކޮށްދެނީ ދޮންބެ. ބައްޕަޔަކަށް އަހަރެމެންގެ ހަރަދު ކުރަންވީމަ ނުފެންނާނެ ފައިސާއެއް. މައުރީން ބުނި އެއްޗަކާމެދު އައިރާ ވިސްނާލި. އޭނާ އަމީރު ކޮފީ ބުއި ތައްޓާ ފެންތަށި ލާފަ ހުރި ތަބަށް ހިފައިގެން ސިންކު ދޮށަށް ދިޔަ. މައު ބައްޕަ އުޅެނީ އެހެން މީހަކާ މެރީކޮށްގެން ދޯ؟ އާ، ވަރަށް ހެޔޮއެދޭ ކަމަށް ހެދިގެން އުޅެނީ. އަދި އެންމެ ފޫހިވަނީ ބައްޕައަށް އޭނާގެ ދަރިޔަކު ހުންނާތީ. އެކުއްޖާ ނެތްނަމަ އާއިލާގެ އެންމެ ކުޑަކުއްޖަކަށް ވާނީ އަހަރެން. އެވެސް ގާލްއެއް ނޫނީ ނޭނގުނީ އަންހެން މީހާއެއް ހޯދާކަށް. ހާދަ ފޫއްސެއްވެޔޭ. މަންމަ ބުންޏޭ އެމީހާ ބޭނުންވަނީ ބައްޕަ ގާތުގަ ކުޓުވައިގެން މަންމަ މިގެއިން ނެރެލާށޭ. އެހެންވެ މަންމައޭ ކިޔައިގެން ދޮގު ވާހަކަ ދައްކަނީ. ފޫހި ރާގަކަށް މައުރީން ވާހަކަ ދައްކަމުން އައިސް ސޯފާގަ ޖެހިގަތް. އޭނާގެ ވާހަކަ ހުރި ގޮތުން އަމީރާ ރުބީނާޔާ ދެމެދުގަ ހިނގާފަ ހުރި ކަންތައްތައް މައުރީނަށް ނޭނގޭހެން އައިރާޔަށް ހީވި. މުޅި ޖާން ހިތާ. އޭ، މިއޮތީ ކަތިވަޅި. އަދި މިހެދުނީ އެންމެ ކުރުނބައެއް. މިހާރު މިއޮތީ މިއަށް ވެއްޓިފަ. ދެން އާ ކަތިވަޅިއެއް ގަންނަން ޖެހޭނެ. ކަލޭ ބުނީމެއްނު ގެރެންޓީއާ ވޮރެންޓީއާ ލިބޭނެ. އަދި ގަންތާ މިއުޅެނީ ދެ ދުވަސް ނުވެގެން. އާ، ވޮރެންޓީ މިދެނީ ކުރުނބަޔަށޭ، ކަތިވަޅިއަކަށް ނޫން. 40. ކަލޭ އަޅެ ލަކުޑިންތަ ވިސްނަނީ؟ އަހަ، މީކީ ނެކްސްކޮމްއެއް ނޫނޭ، 3 އަހަރު ވަންދެން ކަލޭ ގަންނަ ޑެސްކްޓޮޕް ހަލާކުވާއިރަށް ކޮންމެ ފަހަރަކު އާކޮށްދޭކަށް. އެމީހުން ވިއްކާތަ ކަތިވަޅި؟ މެކްސްކޮމް، ޑެލް ޑެސްކްޓޮޕް އަދި ލެޕްޓޮޕް 3 އަހަރުގެ ވޮރެންޓީ ގެރެންޓީ. އާދެ، ހުރިހާ ބޭފުޅުން އަނެއްކާވެސް މަރުހަބާ ދަންނަވަން އިނގޭތަ. ކޮބާ އޭ މިހާރު އެމްއެމްޕީއާރްސީ މައްސަލާގަ އެންމެނަސް ދައުވާ ކުރާނަމޯ ކުރަން ޖެހިންޏާ. އެހެން ކުރިން ބުނި ސަރުކާރު މީހުނަކަށް ނުކުރޭ. ދެއްތަ؟ އޭ ދޮގެކޯ ނޫނޭ. ދެ އޭ ނޫހަކުން ފެތުރި ދޮގު ޚަބަރެއް ކަމަށް ބުނަނީ. އެ މައްސަލަ. ކޮން ނޫހެއް ބާއޭ؟ އޭ ދެން ކޮންމެ ނޫހަކަށް ވިޔަސް އެމްއެމްސީއަށް ހުށަހަޅާނަމޭ ވިދާޅުވި. އެހެންތަ؟ އަސްތަޣްފިރުﷲ، ތިޔަ ދެން ހުރިހާ ތަނެއްގަ ޖެހުނީ ދޯ ތީ. މީޑިއާ ކައުންސިލަށް ހުށަހެޅީ ދެން ވަރަށް ބޮޑު ކަމެއްތާ ކުރީ ދެއްތޯ. ދެން މިހާރު މީގަ ވާގޮތަކީ މިހާރުގެ ޕީޖީއަކަށް އެހެރީ އެމްއެމްޕީއާރްސީ މައްސަލައިގަ ވަކީލެކޭ. އާދެ، އަޙްމަދު އަދީބްގެ ވަކީލު ނޫންތޯ؟ ފިނިފެންމާ ދޯނި ކަމަށް ކަނޑައަޅާ އިޢުލާނު ކުރެއްވި ބޭފުޅާ ނޫންތޯ؟ ދެއްތޯ؟ ކިހިނެއް މި ދެން ދެކޮޅު ޖައްސާނީ؟ މިހާރު ވިދާޅުވަނީ އޭގެ އަޑީގަ ހުރީ ޔާމީނާ އަދީބާ ޒިޔަތެއް. ދެން މިވަނީ ކުދިކުދި ކްލަސްޓާތަކެއް. ކްލަސްޓާތަކެއް. އެހެން ވިދާޅުވި ވެސް. އިނގޭތަ؟ މައިގަނޑު ތިން ކްލަސްޓާއެއް އުޅެނީ. އާދެ. އިނގޭތޯ؟ ދެން ކުދިން ހުރޭ ސުވާލު ވެސް ކޮށްފަ. އަނެއް މި ތިން ކްލަސްޓާގެ މި ޒީރޯ ޕޭޝަންޓް ހޯދިއްޖެ ހެއްޔޭ؟ އެ ހޯދަން ޖެހޭ އެއްޗެއްތަ؟ ޒީރޯ ޕޭޝަންޓް ހޯދިއްޖެ ހެއްޔޭ؟ އަދި މީގެ އިތުރަށް އޭގެ ކުރިން ތި ތިން ކްލަސްޓާގެ ތެރެއިން ބައެއް ކްލަސްޓާތައް ތަމްސީލު ކުރަން ވެސް ވަޑައިގަތިންތާ؟ ކިހިނެއްހޭ ހަދާނީ؟ އުސްތާޒަކަށް ނެތް ހަމަ ބޯދަމައިގަނެވުނު އެއްގޮތެއް ވެސް ދެއްތޯ؟ އޭރު އުސްތާޒުމެން ތިބީ ވަރަށް ދިމަދިމާލަށް ބޯ ލައިގެން. އެވަރަށް ނުބޯހެވުނީ އޭރު. އަނެއްކާ އެލްމުނާއި މި ކޮތަރިތޯ މިސުރުގަ މި އޮންނަނީ. އަޒްހަރުގެ އެލްމުނާއި. ހަމަ ކިލައިން ތެތްތެޅިފަ. ރައީސް މައުމޫނާ ދެ ބޭފުޅުން މި އަޒްހަރުގެ ބޭފުޅުން ނޫންތޯ ދެއްތޯ؟ މައުމޫނުގެ ވަކީލެއް ވެސް ވަޑައިގެންނެވި. މައުމޫނުގެ އުސްތާޒު ދެއްތޯ ވަޑައިގެންނެވި. އުސްތާޒު ވަޑައިގެންނެވި. ދެން އޭރު ހުރި ދޯ ފަސޭހަތަކެއް. ވާގޮތަކީ އަރަބިން އަރަބިން ވާހަކަ ދައްކަން ނެތި ބަޔަކަށް އެނގެނީ އެއްކިނު. ކަޅެއް. އެންމެ ފަހުން އަޅުމެން ޖެހުނު ވަކިން ކަނޑައަޅަން މި ކަރެކްޝަނާ ބެހޭ ގަވާއިދުގަ ގައިދީންނާ ވާހަކަ ނުދެއްކޭނެ ކަމަށް ދިވެހި ބަސް ނޫން އެހެން ބަހަކުން. މިކޮޅު އައްވަލޭ ބުންޏޭ، އެކޮޅު ބުންޏޭ ކީކޭ ތި ކިޔަނީ. މިހާރު ވާގޮތަކީ ރައީސް މައުމޫނު އޭރު ޖަލުގަ ހުންނެވިއިރުގަ އެމަނިކުފާނު ދައްކާ ވާހަކަތައް އޭރު ސަރުކާރުން ދިޔައީ އަޑުއަހަމުން. އިނގޭތަ؟ އެމެ ޖަލު އޮފިސަރުން ތިބެގެން ވަނެ މި ވަކީލުންނާ ބައްދަލު ކުރެވެން. އެކަމް އާއްމު އުސޫލުން ގައިދީންނާ މި ގައިދީންގެ ވަކީލުންނާ ބައްދަލު ކުރެ ސިއްރު ބައްދަލުވުންތައް ދޭ. އިނގޭތަ؟ ދެން ރައީސް މައުމޫނާ މި އުސްތާޒް ޝަމީމާ ދެބޭފުޅުން ވާހަކަފުޅު ދައްކަވަނީ އަރަބިން. ލިޔުއްވަނީ ވެސް އަރަބިން. ދެން ތަނެއް ދޮރެއް ނޭނގެ. ދެން އެކަ ހަނގުބޭކަލުން ދެއްތޯ؟ ތިބެޅާ ރޭގަ ވިދާޅުވި ރަށްތެރެ ވާހަކަ ހޮވަން އުޅެނީ. އެހެން އޭގެ މީހުންތާ ރައީސް ޔާމީންގެ ސަރުކާރަށް ވާހަކަ ގެނެސްދޭ މީހުންނަށްތަ ކަރެކްޝަން އޮފިސަރ ވާ. އޭގެ ހަނގުބޭކަލުންނަށް ކަންނޭނގެ ވާހަކަ. ހަނގުބޭކަލުން އައިސް ވިދާޅުވި ވާހަކަ އެހުމުން ވައްކަން ކުރުން މަނާވެއްޖެ. ދެން ރައީސް ދެންނެވި ކިހިނެއްތޯއޭ؟ އޭރު އުޑު ބަންދު ކުރެވުނު ގޮތަށް ބަންދު ކުރެވުނީތޯއޭ؟ ދެން ހަނގުބޭކަލުން ވިދާޅުވި އެހެނެއް ނޫނޭ، މިހާރު ބަސް ބަދަލު ކުރީއޭ. ކޮންމެއަކަސް މި ރައީސް މައުމޫނާ އުސްތާޒް ޝަމީމާ ދެބޭފުޅުންނަކީ ކުޑަކުޑަކޮށް އަރާރުމެއް އޮންނަ ދެބޭފުޅުން ކުރިއްސުރެ. އިނގޭތޯ؟ ދެން އެހެންނަމަވެސް މި ޝަރީއަތަކާ ހަމަޔަށް ދެބޭފުޅުން ވީ މި އެކައްޗަކަށް ވެވަޑައިގެން. ދެން އަޅުގަނޑަށް ދެން ވަރަށް ކަމުދާ ޝަޚްޞިއްޔަތެއް އިނގޭތޯ؟ ވަރަށް މި ހިތްޕުޅު ސާދާ. އެގޮތަށް ދެން އަޅުގަނޑު ވަރަށް ގާތް ރަޙްމަތްތެރި. މި އެހެނަސް ބައެއްފަހަރު އެ ދެން މި ބަސްމަގާ އެއްޗިހި ހުންނަ ގޮތް އެހާ. އަޅުގަނޑުގެ ވަކީލު އަދި. ތިބެޅާގެސް ވަކީލު އިނގޭތޯ؟ އެހެނަސް ބައެއްފަހަރު މިހެން ދެން ވަރަށް ސިމްޕަލް ވެފަ ހުންނަނީ. ދީނީ ބައެއް މައްސަލަތަކުގަސް ވަރަށް ސިމްޕަލްކޮށް ވާހަކަ ދައްކަވާތަން ފެންނާނެ. ދެން އެކަމަ އެއީކީ އެހާ ކޫލް ކަމެއް ނޫން ކަންނޭނގެ. އެ ވާހަކަ ދެން ދެއްކޭކަށް ނެތްތާ އޭތި ގޮސް އިންނަނީ އެހެން އެއްޗަކަށް. އަޅުގަނޑުމެން ދައްކަން ބޭނުންވާ ކަހަލަ ވާހަކައެއް ނޫން. އެހެންނޫންތޯ؟ ދެން އޭގެން ނިކުންނާނެ އެހެން ދިޔައީ އެ ވާހަކަ ދައްކަން ވެއްޖެ އަޅުގަނޑު އެވަނީ ގޯސްވެދާނެ. ހިރަފުސް ގަނޑުވެސް ބޯވެދާނެ. އެހެންނޫން. ދެން ކޮންމެއަކަސް މައިގަނޑު މައުޟޫއަކީ މި އިނގޭތޯ؟ ސަރުކާރު ވިޔަސް ސަރުކާރާ ދެކޮޅު ވިޔަސް މިހާރު ދައުވާ ކުރާނަމަ. ޕީޖީ ވިދާޅުވަނީ އެމްއެމްޕީއާރްސީގެ ޚިޔާނާތުގަ މި ސަރުކާރާ، ސަރުކާރުގެ އިސް މަގާމުތަކުގަ ތިއްބެވި ބޭފުޅުންނާ، ރައްޔިތުންގެ މަޖިލީހުގެ މެޖޯރިޓީ ޕާޓީއާ، މައިނޯރިޓީ ޕާޓީއާ، އިނގޭތޯ؟ ނަގާގަނެވުނު ސަރުކާރާ، އެ ސަރުކާރުގެ ވެރިންނާ ވަރަށް ގިނަ މީހުން ހިމެނޭ. ދެން މި ޖުމްލަ ވާހަކައަކީ މޫނަކަށް ކަނދުރާއަކަށް ނުބަލަމޭ. ނުބަލަމޭ. ތިމަންނަމެން މި ދަނީ. ދެން ސުވާލަކީ މީ އިނގޭތޯ؟ ދެން ޝަމީމް ގެންގުޅުއްވާ ހަރުދަނާ އެ ރަނގަޅު އެއް ކަމެއް ކަންނޭނގެ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ވިދާޅުވި ލިސްޓެއް އެބައޮތޭ 326 އެއްތޯ، 300 އެތައް ބަޔަކު ހިމެނޭ ލިސްޓެއް އެބައޮތޭ. އިނގޭތޯ؟ 200 މާ 80 އެއްކަމެއް. އަޅުގަނޑަކަށް މި ދެންނެވި ދެ އަދަދުން ކުރެ ކޮންމެސް އެއް އަދަދެއް ހިމެނޭ ލިސްޓެއް އެބައޮތޭ. އެހެނަސް މި ލިސްޓުގަ އެބަހުއްޓޭ ހެޔޮނިޔަތުގަ ވައްކަން ކުރި މިކަން ކުރި. ވައްކަމެއް ނޫން. މީގެ ތެރޭ އުޅުނު މީހުން. ކިހިނެއް ބާ އެހެން ވާގޮތަކީ؟ އެ ދެން ވަރަށް ހިނގާ އޭރުގެ އެއްކަ ސަލާމް ލެއްވި ލޫޠުގެފާނު. އިނގޭތޯ؟ މި ސަދޫމަށް ފޮނުވި ދެއްތޯ؟ އޭރު ސަދޫމްގެ ފަނޑިޔާރުސް ވިދާޅުވިއެއް ނޫންތޯ ހެޔޮނިޔަތުގަ ކޮށްފި ކަމެއް ގޯހެއް ނުވާނެ. އިނގޭތޯ؟ ދެން އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް ޝަމީމް އެ ރިފާ ކުރައްވަނީ މިސާލަކަށް މީގެ ތެރޭ އެބައުޅޭ ދެއްތޯ؟ އެމްއެމްޕީއާރްސީގެ ތެރެއިން ނިކުންނާނީ ދިވެހި ރުފިޔާއެއް ނޫން، އެމްއެމްޕީއާރްސީ ތެރެއިން ނިކުންނާނީ ޑޮލަރު. އިނގޭތޯ؟ އެހެން އެމްއެމްޕީއާރްސީ އެބައުޅޭ ޑޮލަރު ވިއްކި އަޅުގަނޑުމެންގެ އަޚް، އެއީ ހެޔޮނިޔަތުގަ. އަޅުގަނޑުމެންގެ އަޚް މަޚްލޫފްމެން. އޭރު ފިހާރައެއް ބޭނުމާ ޑޮލަރު ކޮޅެކޭ ގަތީ. އެ ހެޔޮނިޔަތުގަ ކުރި ކަމެއް. އެހެންތޯ؟ އެކަމް މީގަ ދެން ރައްޔިތު މީހާ ބުނަނީ ވައި މަޚްލޫފް. އަޅުގަނޑަސް ވިއްކާދޭނަމެއް ނޫންހޭ ހެޔޮކޮށް. އެހެން ވަނީ ދެއްތޯ؟ އަޅުގަނޑަށް ކުޑަކޮށް އޮޅިގެން މިއުޅެނީ ދެއްތޯ؟ އެހެން ޕީޖީ އެކަން އެ ސާފުކޮށްދެއްވި ދެއްތޯ؟ ދެން ހެޔޮ ނިޔަތުގަ އެކަން ކުރެއްވި ބޭފުޅުން ވެސް އެބަ ތިއްބެވިއޭ. އެކަމަކު މުތްލަގަށް ހެޔޮ ނިޔަތުގަ އެކަން ކުރެއްވި ކަމަށް ވިދާޅުވި ބޭފުޅެކޭ މިހާރު ޖަލަށްލާން އެއުޅެނީ. އެހެންތޯ؟ ރައީސް ޔާމީން ޝަރީއަތުގެ މަޖިލީހުގަ ވަރަށް ގިނަ ފަހަރު ވިދާޅުވި ހެޔޮ ނިޔަތުގަ އެކަން ކުރެއްވި. އެ ކަމެއް ނޫން ދެ. އެ ކުރެއްވި ކަމެއް ނޯންނާނެ ނިޔަތް ގޯސްވެފަ. އެ އަޅުގަނޑު ވެސް މި ކޮށްލެވިދާނެ. ކޮށްލެވިދާނެ. ނިޔަތް އަރާރުން ނުވާންވީ. އިނގޭތޯ، ނިޔަތް އަރާރުން ނުވާންވީ. ތިބާ ކުރާ ކޮންމެ ކަމެއް ހެޔޮ ނިޔަތުގަ ކުރާށޭ. ގިނަ ނުބައި ކަންކަން ކުރަންވީ. އެހެންތާ ތި ވިދާޅުވީ. ނިޔަތް ރަނގަޅަށް ގަނެފަ ދޯ؟ ނިޔަތް ރަނގަޅަށް ކޮށްފަ. ނުބައި ކަންކަން ގިނަ ކުރަންވީތޯ؟ އެ އަޅުގަނޑުމެން މި ދިމާއަކަށް މިހެން އަޅުގަނޑު މި ގެންދެވެނީ މި ނުބައި ވަސްވާސް މިދެވި ތިބެގެން މިތަން. ލައިވް ޝޯއެއްގަ ދެއްތޯ؟ އެ ނުހަދަމާތޯ؟ އަޅުގަނޑު ތައުބާވަންޖެ. އަޅުގަނޑު ހުއްޓާލީ އިނގޭތޯ؟ އަޅުގަނޑު ހުއްޓާލީ. ކޮންމެއަކަސް އިނގޭތޯ އެކަމާ ގުޅުން ހުރި ޚަބަރު އޮންނާނެ އަވަސްގަ އިނގޭތޯ؟ އަވަސްގައި ވަދެވަޑައިގެން ކިޔުއްވާލަ. ވަދެވަޑައިގެން ކިޔުއްވާ. އަޅުގަނޑު މި ނޫހުގެ ވަރަށް މުހިއްމު ޚަބަރުތައް ހުންނަ. ހުރިހާ ޚަބަރަކަށް އަޅުގަނޑުމެންނަކަށް ނުވެއްދެވޭ ދެއްތޯ؟ ދެން މި ބައެއް ފަހަރު އަޅުގަނޑުމެން މަޖާކޮށްލަން މިދަނީ މި މާމައްޗަށް. މި ނޫނީ ބޮލީވުޑުގެ ކޮންމެސް މަޖާ ވާހަކައެއް ގެތެރެ. މިހާރު ހިތި. ބަނބުކޭލު ހިތި ވާހަކަ. ބަނބުކޭލު ހިތި. ބަނބުކޭލު ހިތި މިހާރު ވާގޮތަކީ ރައީސް އަމީންގެ އެންމެ ފޭވަރިޓް ދެއްތޯ؟ ރައީސްގެ އެންމެ ފޭވަރިޓް އެއީ. ރައީސްގެ އެންމެ ފޭވަރިޓް ބަނބުކޭ ހިތި. ދެން މި ދުވަސްވަރަކީ ވަރަށް ބަނބުކެޔޮ ތިޔާގި ދުވަސްވަރެއް އިނގޭތޯ؟ ވައިއެރުމުގެ ކަންތައްތައް ބޮޑު ދުވަސްވަރެއް. އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެން ވެސް ހަމަ ދޭތެރެ ދޭތެރެއިން އަނެއް ބަނބުކެޔޮ ކައިގެން ވައި އަރުވާ. އެހެންތޯ؟ މަޖާކަމެކޭ. އެ ބޮކި އަރުވަނީތަ؟ ބޮކި އަރާ ދެ ހުރޭ ދެ ގޮތަށް ވެސް. އެހެންތޯ؟ ދެކޮޅު މަޑު މަޑު. އެ ގަޑިއަކާ ދިމާވެއްޖެ ނިމުނީ ދޯ މި ބަނބުގަމި ގޮތަށް ސަމާ. އަޅުގަނޑަށް ހީވަނީ އޭރަށް ހަމަ އެއްކަ އަތްބެހުޅާ ޖެހުނު ދަތުރު ކަނޑައި ޖެހޭ. ޝާތިރާ. ބަނބުކެޔޮ ވެސް ހުރި ގޮތަށް އަޅާ. ފަތަރަސް ކެޔޮ. ފަތަރަސް ކެޔޮ އެއްކޮށް ނިކުމެއްޖެ ކިހިނެއް ވެދާނެ؟ ބަނބުކެޔޮ ޑަބިޔަލެވި ނިކުމެދާނެ އެއްތޯ ދޭގެ. ދެން މީގެ ވާގޮތަކީ އަޅުގަނޑުމެން ރަށުގަ ވެސް ވަރަށް މަޝްހޫރު އެއްޗެކޯ ބަނބުކޭލު ހިއްޗަކީ. އިނގޭތަ؟ ރަކަންދޫ މީހުން ވަރަށް ކައިއުޅޭ އެއްޗެކޯ. ދެން އަޅުގަނޑު ހަނދާނެއް ނެތް އެހަކަށް ދޯ އަޅުގަނޑު ދެން ސްޓޭޓަސް އެއް ޖަހާލާފިން. އަޅުގަނޑު ދުވަހަކުވެސް ނުކަމޭ. ދެން އެ މައްސަލަ ވަރަށް ގޯސްވެފަ އޮތީ. އެހެންތޯ؟ އަޅުގަނޑު މަންމަ. އެ ބަނބުކޭލު ހިތި އަޅުގަނޑުމެންނަށް މި ޝޯއަށް ހަދިޔާ ކުރާނީ ކާކު؟ ކޮންމެސް މީހަކު ސާއިރާމެން ނުކައްކާތޯ؟ ސާއިރާ ކައްކާ. ސާއިރާ ފަހަރުމެ އީމާނުމެ ފަހަރުމެ ރަނގަޅެއް ދޯ ބަނބުކެޔޮ. ސާއިރާ ކައްކާ. ސާއިރާ ކައްކާ. ސާއިރާ ކައްކާ. ސާއިރާ އެއްދު ބަނބުކެޔޮ ޑަބިޔަލި ފޮނުވާ. ހާދަ ރަނގަޅު ދެއްތޯ. އަޅުގަނޑު ދެން މިތަނަކަށް ނޭރުވޭނެތޯ ޑަބިޔަލި ދެއްތޯ. ގަހަ ޑަބިޔަލި ސާއިރާ ފޮނުވީ. ކޭދެ މިހިރީ 30 ދޯ. އެހެންތޯ. މިހާރު ތަންކޮޅެއް ދަށްވެއްޖެ. މި އަދި ބަނބުކޭލު ހިއްޗާ އެކީގަ މި އަދި އެ އޮވޭ ދެއްތޯ ބަނބުކޭލު ސަންނެޓި. ސަންނެޓި. ސަންސެޓް. ސަންނެޓި. މިހާރު އެ ހަމަ ކުޑަކުޑަ ތަފާތެއް ދެއްތޯ؟ ސަންނެޓި. ކޮބާތޯ އޭގެ ތަފާތަކީ؟ ކުޑަކުޑަ ރިހާކުރުކޮޅެއް އަޅާ ކުޅި ގަދަކޮށްލެ. ކުޑަކުޑަ ރިހާކުރު ފޮދެއް އަޅަނީ. އިނގޭތޯ؟ މިހާރު މީގަ ވާގޮތަކީ އިނގޭތޯ، ރައީސް އަމީންގެ ބަނބުކެޔޮ ހިތީގެ ރެސިޕީ އިނގޭތޯ؟ އެއް ބަނބުކެޔޮ، 36 ގުރާމް ފިޔާ، 26 ގުރާމް ލޮނުމެދު، 2 ގުރާމް ދަމުއި އިނގޭތޯ؟ އެއީ ޑިލް ސީޑް ދެއްތޯ؟ ދެން 1 ގުރާމް ރީނދޫ، ދެން ކާރި ކިބައެއްގެ ހުނި، ކާރި ކިބައެއްގެ ކިރު، އެއްގަނޑު މަސް. ދެން އެޑަމް ވަރަށް ގިނަ ވިދާޅުވާ އެއްޗެއް އިނގޭތޯ، ބަނބުކޭލު ހިތި މީރު ވާނީ ރަނގަޅު ވަޅޯމަސްގަނޑެއް ލިބިއްޖެ. ރަނގަޅު ވަޅޯމަސްގަނޑެއް ލިބިފަ އަނެއްކާ މި ކައްކާ ނިމޭއިރުގަ ހިސާބަކަށް ދުންގަންނަވާލަން ޖެހޭ. ކުޑަކުޑަ ދުންގަންނަވާލުމެއް ހުރެގެން މި މީރުވާނީ ދެއްތޯ؟ މީރުވާނީ ފިޔަން ޖަހައި. ފިޔަން ޖަހައި. ފިޔަން ޖަހައިގެން މަޑު ގިނީގަ އަނެކަތި ކުރާއިރުގަ ކުޑަކޮށް އަންދާލަން ޖެހޭ. ދެން އަނެއްކޮޅުން އިނގޭތޯ ބަނބުކެޔޮ ހިތި މިސާލަކަށް މިއަދު ކެއްކި މަޑުމަޑުން ދެ ދުވަހެއް ވަންދެން ހޫނުކޮށްލާފަ ދެން ދެން ކާލިޔަ މީގެ ތިންވަނަ ދުވަހު ކައިފިޔާ ބުނަން 89 ރޮއްޓެއް ނޫން 96 ރޮއްޓެއް ކެވިދާ. މިހާރު މި އެކަ މޫސަމެންނަށް ދިމާވެއްޖެ. ނިމުނީ ދޯ. މޫސަމެންނަށް މީގެ ހިތި ތިން ދުވަސް ފަހުން ހިތި ރޮއްޓެއް ކާލިޔަ. ހިތި ދައްކާފިޔާ ދެން މި ސަންނެޓި ދެއްތޯ؟ ސަންނެޓިގެ ތަފާތަކީ؟ ސަންނެއްޓަށް މި ބޭނުންވަނީ 26 ގުރާމް ފިޔާ، 2 ގުރާމް ދިރި، 5 ގުރާމް ހިކިމިރުސް، ދެ ލޮނުމެދު، 1 ގުރާމް ރީނދޫ، 5 ގުރާމް އަސޭމިރުސް، އެއް ކާރި، ރިހާކުރު ފޮދެއް، 4 ގުރާމް ދަވިއްގަނދު، ވަޅޯމަސް ގަނޑެއް، ދެން ކުޑަ އިނގުރުކޮޅެއް. އަދި ސަންނެޓި ހަދާއިރު މި ވާގޮތަކީ ކުޑަކޮށް ތަންކޮޅެއް ކުޅިގަދަވާނެ. ކުޑަކޮށް ތަންކޮޅެއް ކުޅިގަދަވާނެ. ދެން ސަންނެޓި ވެކި ސަމަ މީ ހިއްޗަށް ދޫކުރާ އެއްޗެއް ނޫން. އެއްވަރުގެ ދެ މީ ސަންނެޓި ވިޔަސް މީ ސަންސެޓު ވިޔަސް އިނގޭތޯ؟ ދެން ނޭނގެނެ އިނގޭތޯ؟ މި އަދި މީގަ މީރީ މިގޮތަށް ހޭ. ސަންނެޓު، ސަންސެޓް މަތީ ކާލަން. ދެން ނިމުނީ. އެ އަޅުގަނޑު ހަމަ މި އެއްވެސް ބޭފުޅަކު އިންޓްރެސްޓް ވެއްޖެ އަންގާދޭ. އެއްވެސް ސަންނެޓި ކާހިތް އަޅުގަނޑު މި ތިބީ ދެއްތޯ؟ އަޅުގަނޑަށް ދެން ހަމަ ގައިމު ސަންނެޓި ދެއްތޯ؟ ސަންނެޓި ދުވަހަކުވެސް ނުއެއްކާން. ދެން އެކަމަކު އަޅުގަނޑު ހީކުރީ އަޅުގަނޑު ދުވަހަކު މި ބަނބުކޭލު ހިތިވެސް ނުކާ ކަމަށް. އެނގާ މާދަރު ރޭ ރަނގަޅެއް ނޫންތޯ މިހާރު މި ދެން ސަންނަޓި ޖަހަން އަޅުގަނޑުމެން. މީހެއްވެގެންތަ؟ މީހެއްވެގެންތަ ދޯ؟ މަމު ކެޔޮއެވެ. މަމު ކެޔޮއެވެ ދޯ؟ ކެޔޮއެވެ. ސަންނަޓި ޖަހަން މީހަކު ނެތި. ނެޓްތެރެ މޮބައިލް ކޮށް ކޮށްޖާ މަމު ކެޔޮއެވެ. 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 އެހެމަ މި އަޅުގަނޑު ބަލާނަން ތިކަން ވޭތޯ. އެހެންތަ؟ އަޅުގަނޑު ކޮންމެސް ދިމާޔަކުން ތިޔަކަން ހަމަޖައްސާ. ދެން އާދަބެ ބުނަން ރޮއްޓާ އެއްކޮށް. ކޮންކަހަލަ ރޮއްޓެއް؟ މަރހާ ވާހަކަ ނުދައްކާ. އާޓާތަ؟ ސުފުރާ މައްޗަށް ގެންގޮސް. އާޓާތަ ކޯއްޗެއް؟ އާޓާއެއް ނޫން، އަނެއްކަހަލަ ހަމަ އާއްމު ރޮހި. އެހެންތަ؟ ތުނި ރޮށި. ތުނި ރޮށި ރީތި. ތުނި ރޮށިވެސް ކަމުދޭތަ؟ ޝަރުތަކީ މަރަށް ނުބެލުން. އެހެންތަ؟ ކަހާ ސުފުރާއަކަށް ގެންގޮސް މަ އުޅޭ ގޮތަށް ނުބަލާ. ތިބުނީ ވައިއަރުވާ ގަޑި ޖެހިއްޖެ ނިމުނީއޭ. ތިޔަ މި އެކަ ރާޅުގުޑި އެއްޗިހި އުދުއްސާ ޔާ. ޖެހުނު އެއްޗެއް. ދެން މިހާ ހިސާބަށް އަނެއްކާވެސް ލަވައެއް އިނގޭ. އޯކޭ. އިހުސާސްތަކޭ މީ ފުރިގެން މި ލޯބީގަ، ހިތްޖާނާ މާލާ ގުރުބާންކޮށްފަ ހަދިޔާ ކުރަނީ. މިތުރާގެ އަޑޭ ވީ ކަންފަތުގަ ގުގުމާލާފަ، ތިޔަ ހިނިތުންވުން އަބަދަށް ލިބުމޭ މިހިތް އެދެނީ. އިހުސާސްތަކޭ މީ ފުރިގެން މި ލޯބީގަ، ހިތްޖާނާ މާލާ ގުރުބާންކޮށްފަ ހަދިޔާ ކުރަނީ. މިތުރާގެ އަޑޭ ވީ ކަންފަތުގަ ގުގުމާލާފަ، ތިޔަ ހިނިތުންވުން އަބަދަށް ލިބުމޭ މިހިތް އެދެނީ. އެދިވަމެ ލިބިވުމަށް ދުޅަހެޔޮކަން، ފިލާދިޔުމަށް އެކަނިވެރިކަން، ދިރިއުޅުމަށް އެދި ފާގަތިކަން، ހިތްހަމަޖެހުމަށް އުފާވެރިކަން. އެދިވަމެ ލިބިވުމަށް ދުޅަހެޔޮކަން، ފިލާދިޔުމަށް އެކަނިވެރިކަން، ދިރިއުޅުމަށް އެދި ފާގަތިކަން، ހިތްހަމަޖެހުމަށް އުފާވެރިކަން. އިހުސާސްތަކޭ މީ ފުރިގެން މި ލޯބީގަ، ހިތްޖާނާ މާލާ ގުރުބާންކޮށްފަ ހަދިޔާ ކުރަނީ. މިތުރާގެ އަޑޭ ވީ ކަންފަތުގަ ގުގުމާލާފަ، ތިޔަ ހިނިތުންވުން އަބަދަށް ލިބުމޭ މިހިތް އެދެނީ. އިހުސާސްތަކޭ މީ ފުރިގެން މި ލޯބީގަ، ހިތްޖާނާ މާލާ ގުރުބާންކޮށްފަ ހަދިޔާ ކުރަނީ. މިތުރާގެ އަޑޭ ވީ ކަންފަތުގަ ގުގުމާލާފަ، ތިޔަ ހިނިތުންވުން އަބަދަށް ލިބުމޭ މިހިތް އެދެނީ. ކޮބާ އެޑަމް ހިނގަނީ މާދަމާ ދެއްތޯ؟ އެއާޕޯޓް ހުޅުވެން ވާއިރަށް 10 ފްލައިޓް ވެސް އެބައޮތޯ ތައްޔާރު. އަޅުގަނޑު ޖެހޭތޯ ތަނަށް ދާން. އަޅުގަނޑު މި ތަނަށް ދާން ޖެހޭތޯ ދެއްތޯ؟ މި ހާދަ ފައްކާ ހަބަރެކޭ، ވަރަށް ރަނގަޅު ހަބަރެކޭ ފެންނަނީ. އެހެންތޯ؟ ދޮގެކޯ ވެސް ބުނެ. ތެދެއްތޯ؟ އެހެން ކިޔާ އަޑު އަޅުގަނޑު. އެހާ ފޮންޏެކޯ ދޯ؟ މީހަކު ބުނީ އެހެން. ތީ އަރަބި ކަލާމު ގޮލޭ ތިތާ ހިނގަމުން. އެހެންތޯ؟ މިހާރު އެސްއޯއީ ކޮމިޓީގަ ވާހަކަ ދައްކަވަމުން އެމްއޭސީއެލްގެ އެކްޓިން މެނޭޖިން ޑިރެކްޓަރ މޫސާ ސޯލިހް، އެ ރައީސްގެ ބޭފުޅެއްތޯ؟ ރައީސްގެ އާއިލާ. ފްރެންޑް. ކުރީ ރައީސްގެ ފްރެންޑެއް، މިހާރު ރައީސްގެ އާއިލާ ބޭފުޅެއް. އާއިލާ ބޭފުޅެއް ދެއްތޯ؟ ކުރީ ރައީސްގެ ފްރެންޑެއް. އިންޓަރނޭޝަނަލް 10 ފްލައިޓެއް ޖައްސަން ޝައުގުވެރިކަން ފާޅުކޮށްފަ ވާކަމަށް އިނގޭތޯ. ދެން މިހާތަނަށް 10 ފްލައިޓް ފައިނަލް ކޮށްފަ އޮތީ. މި އަދަދު އިތުރުވެދާނެ. ފްލައިޓްތަކުން ސްލޮޓްތައް ދޫކޮށެއް ނުލާ. އެހެންވެ ގަބޫލުކުރަނީ ޑޮމެސްޓިކް ފްލައިޓްތަކުގެ އަދަދު 20ކަށް އިތުރުވާނެ ކަމަށް. އެ ފްލައިޓްތައް އެތިބީ އަޅުގަނޑުމެންގެ ޑޭޓަކަށް ބަލަން. އެކަން ފައިނަލް ވީމަ ކުރިޔަށްދާނެ. ނެޝަނަލް ލެވެލްގަ އެކަން ނިންމަން ޖެހޭ. ތިވަރުގެ އަޅުގަނޑުމެން. ދެއްތޯ؟ މި ދެން ވާހަކައެއް ނޫން ދެއްތޯ؟ ސްލޮޓްތަކަށް އެދިފައިވާ އެއާލައިންތަކުގެ ތެރޭގަ އިންޑިގޯ، ސްރީލަންކަން އެއާލައިންސް، ގަތަރ އެއާވޭސް، އިއްތިހާދް އެއާވޭސް، ސިންކް ހިމެނޭ އިނގޭތޯ؟ ތީ އިތުރުކޮށްފަ ދެއްތޯ ތިއޮތީ؟ ޖުލައި 1ގަ ފަށާނެ ކަމަށް ބަލާ ގަތަރ އެއާވޭސުން އެއް ފްލައިޓް އޮޕަރޭޓް ކުރަން ވެސް ހުށަހަޅާފައި އަދި ސްރީލަންކަން ތިން ފްލައިޓް ހަފްތާއަކު އަޅަން ނިންމާފައި އިއްތިހާދް އެއާވޭސުން ހަފްތާއަކު އެއް ފްލައިޓް އަދި ސިލްކް އެއާއިން ހަފްތާއަކު ފަސް ފްލައިޓް އަޅަން އެދިފަ މިއޮތީ އިނގޭތޯ؟ ދެން މީގަ ފާހަގަކޮށްލެވެން ޖެހޭ ދެން ދިވެހިންނަށް ބޮޑަށް ދެން ބޭނުންވާނީ އިންޑިއާ އަދި ސްރީލަންކާއަށް ދަތުރު ކުރުން ދެއްތޯ؟ ތީގަ އެބަ ދެއްތޯ އަދި މުހިއްމު އެއް ތަންކޮޅު މި، ޔައުނީ މި ހޯމް ޗެކިން ނަށް ފުރުސަތު ދޭ ވާހަކަ އެބަ ދެއްތޯ؟ އެހެންތޯ؟ އަޅުގަނޑު ދުށިން އެކަހަލަ ވާހަކަ. އެއްފަހަރާ ޚިދުމަތް ދޭނީ ދެ ބޯޓަށް ދެއްތޯ؟ އަނެއްކާ 48 ގަޑިއިރު ކުރިން މި ފުރާ މީހުން އަންގަން ވެސް ޖެހޭ. އެއާޕޯޓަށް 48 ގަޑިއިރު ކިޔަނީ 4 ގަޑިއިރު ކޮށްނޭ. 4 ގަޑިއިރު ކުރިން އެއާޕޯޓަށް ދާން ޖެހޭ ނިއު ނޯމަލްގަ އިނގޭތޯ؟ 18 ގަޑިއިރަށް ބަހާލައިގެން އެއާލައިންތަކަށް މި ސްލޮޓް ދެނީ. ދެން ކުރިން 20ކަށް މިނެޓަށް ފްލައިޓެއް ހޭންޑަލް ކުރެވޭނެ. ނިއު ނޯމަލްގަ 15 މިނެޓުން ފްލައިޓެއް ހޭންޑަލް ކުރެވޭނެ. ދެން ޓްރެފިކް ފޯކާސްޓް ދައްކާ ގޮތުން 2019ގެ ޕީކަށް ދާނީ 2022 ހިސާބުގަ. 2019ގެ ޕީކް 2022. އެ ކިހިނެއް ވާ ކަމެއް؟ އެހެންވެ ދޯ، އަޅެ ކުދި ކުދި ޑިލޭ ހުންނަ ކުދި ބައެއް ފަހަރު. 19 22. މަޑުކޮށް ދެ އަހަރު ވާހަކަ ދައްކަން ޖެހޭ، ހަތް އަހަރު ވާހަކަ ދައްކާ ދޯ. އެހެން ވެދާނެ. ދެން ގެއިން ޗެކިން ކުރެވޭ ގޮތް ދޯ މި ހަދަނީ. ދެން ރަނގަޅު. އަޅުމެން ދެން ގައުމު ދެން ގައުމެއް ނޫން ދެން މުޅި ދުނިޔެ ދައްތަ ހުއްޓިފަ މިއޮތީ. އެހެން ދެން އެ ހިތްދަތި. ކޮބާ މި ނެތްތަ؟ މި އޭ ސުޝާންތު. ސުޝާންތުގެ ވާހަކަ އެބަ ދެން އެއީކީ އެހާ ލޯބިވެރިޔާ ވަރަށް މަސައްކަތް ކުރިޔޯ. ހަނދާން ކުރަން. ދެން ވަރަށް ސީރިއަސް މައްސަލަތަކެއް ދެއްތޯ މި. އަނެއްކާ ސުޝާންތަށް ވުރެ މާ ވަރުގަދައެއް ނޫންތޯ މި މިއުޒިކް އިންޑަސްޓްރީ މީހަކު ބުނޭ ދެން މަރުވަން ތިމަންނަމެން މިތިބީ ތައްޔާރަށް. ސޯނޫ މެން. ސޯނޫ މެން. އެހެން ދެން ބުނެގެން ނުވާނެ ދޯ. އެ ސޯނޫ ނިގަމް މެން ދެން އޮންނަ އެކަހަލަ ފުރައްސާރަތައް އޮންނަންޏާ ދެން ވެސް ބުނާނެތާ. ސޯނޫއެއް ނޫން، އަހަރެމެންނަށް ވެސް އޮވޭ. ސޯނޫ އަށް އިއްޔެ މެސެޖް ކޮށްފަ ބުނީމޭ. އަހަރެމެންނަށް ވެސް. ސޯނޭ ވާފަރި ހިނގާ މީހާތަ އެއީ؟ އެ އަދި މާ މޮޅު މީހެއް ނޫން. އޭނަ ފްރަސްޓްރޭޓެއް ނުވާނެ. އޭނަ ވާނީ އިންޑިއާ ދޫކޮށްލާ ރާއްޖެ ހިނގޭތޯ. މިތަން މި ގޮތް ކިޔާދެނީ. އެހެން. ދެން މިހާރު މީގަ ވާގޮތަކީ ސޯނޫ ނިގަމް މެން ވިސްނަންވީ ކަމަކީ މަރު އެއީ ހައްލު ނޫންކަން. އިނގޭތޯ؟ މަރު ނޫން. ސޯނޫ މެން އަތުގަ ލާރިވެސް އެބަ. އެކަމަކު ހިތްހަމަޖެހުން ނެތީ. ރީތި ލަވައެއް ކިޔޭ ދެއްތޯ؟ ނެތީ އުޅެވޭ ގޮތް ނެތީ. ރަނގަޅު ގޮތަށް އުޅެވި. އެ ރެޔާ ދެން ވަރަށް މަސައްކަތް ކުރިޔޯ ސުޝާންތު ސަލާމަތް ކުރަން. ދެން ކޮންމެސް ޑައިރެކްޓަރެއް ވެސް ގެޔަށް ގެނެސް ދެއްތޯ ހިތްހަމަ ޖައްސާދީ ވަރަށް. ރެޔާ ޗަކްރަބަތީ ދެއްތޯ؟ ރެޔާ ޗަކްރަބަތީ. ޗަކްރަބަތީ ކުއްޖެއްދޯ ރެޔާއަކީ. ޗަކްރަބަތީ އަށް މަރާ ރައްޓެހި. އޭ، މިތުން ޗަކްރަބަތީތަ؟ މިތުންނެއްނު. އަމްޕަތިން ޗަކްރަބަތީ. އޭ؟ އަމްޕަތި. އަމްޕަތު ޗަކްރަބަތީ. އޭ ރެޔާ ބައްޕަ. އޭނަ މެން ދެން ވަރަށް ރޭގެ ދޯ ބޮލީވުޑް. އަޅުގަނޑު ވަރަށް ބޮލީވުޑް. އާސެނަލްގެ ހުރިހާ ކުޅުންތެރިން ރައްކިޔާ. އާސެނަލް ދެން އަނެއް މި ޗެލްސީ، ލިވަޕޫލް އިނގޭ އަޅުގަނޑުމެން. އަޅުގަނޑުމެން ކިޔާދިން ރެޔާމެން ފެމިލީ މުޅި ހުރި ގޮތަށް. ކާފަމެން ނަމަށް ދަންދެން ކިޔާފަ. ބަލަ ތީ ލިވަޕޫލް ސަޕޯޓަރެއްނު. ލިވަޕޫލް އެ އަޅުގަނޑު ފްރެންޑުގެ ސަޕޯޓް. އެހެން ފްރެންޑަށްޓަކާ އަޅުގަނޑު ލިވަޕޫލް ސަޕޯޓް ޖަހަމުން ދަނީ. އަސްލު ސަޕޯޓް ކުރަނީ؟ އަސްލަކީ އަޅުގަނޑަކީ އަނެއް ގައުމުތަކަށް ސަޕޯޓް ކުރާ މީހެއް. އަޅުގަނޑުގެ ގައުމަކީ ފްރާންސް. އެހެންތަ؟ ވަޅާ އެހެންވެތަ އެއީ މި ޖިރޫ އަށް އެހާ ސަޕޯޓް؟ ޖިރޫ އިއްޔެ ލަނޑެއް ޖެހީމަ އަޅުގަނޑަށް ހަމަ އުފާވި. އެކަމް ދެން މި ވާގޮތަކީ އުފާވެގެން އަޅުގަނޑަށް ބުނެވުނީ ޖަރުމަނު މީހެއް އެއީ. ޖިރޫ އެ ޖަރުމަނޭ. ދެން އަޅުގަނޑަށް އެނގޭ އަޅުގަނޑުގެ މީހެއްކަ ޖަރުމަނު. އެކަމަކު ދެން އަޅުގަނޑު ހިތަށް އެރި ހީވަނީ ޖަރުމަނު ގޮތެއް. ފްރާންސް ގޮތެއް. އޭ ތިވަޅަ ކުޅިވަރު ދިވަޅަ ކޮށްފިޔާ، ހަވާލު ކޮށްފިޔާ ހާދަ ވަރެއް ދައްކާ ދެއްތޯ. އަވަސް ހުއްޓާލަން ޖެހިދާނެ. އަޅުގަނޑަށް ހީވޭތީ. ހިނގާ އަޅުގަނޑު ނިންމާނެ ދެއްތޯ އެޑަމް. އޭ މީ ކޮންތާކު ރަނގަޅު ޑިސްކް އެއްޗެއް ނުލިބޭނެ. މާ ޓޭކް އަވޭ ހެދޭނެ. ޑިސްކު ޓޭކް އަވޭ ހަދާތަ؟ އާ، ޑިސްކު ޓޭ ހަމަ. އޮކްސިޖަން. އޮކްސިޖަން ހަދާތަ؟ އޮކްސިޖަން ވެސް. އައި ވަރެއް ނޭ. އޮކްސިޖަން މާސްކަކާ. މާސްކަކާ އެކީ. ޑިސްކެއް. ކޮންމެ ފަސް މާސްކަކަށް ޑިސްކެއް ދެއްތޯ؟ ރަނގަޅު ދެއްތޯ؟ އެގޮތަށް ދޯ؟ އާދެ، މޫސުން އިނގޭތަ ރާއްޖޭގެ އެކި ހިސާބަށް ވިއްސާރަ ކުރުމާއެކު ގުގުރާނެ ބައެއް ރަށްތަކަށް ބޯކޮށް ވާރޭ ވެހުމަކީ އެކަށީގެންވާ ކަމެއް. މެދުތެރެއާ އުތުރުގެ އަތޮޅުތަކަށް ގަޑިއަކު 10 މޭލާ 18 މޭލާ ދެމެދުގެ ބާރުމިނުގަ ވައިޖެހޭނެ. ދެން މެދުރާއްޖެތެރެއާ އުތުރުގެ އަތޮޅުތަކުގެ ކަނޑުތައް އާދައިގެ ވަރަކަށް ގަދަވާނެ، ދެކުނުގެ އަތޮޅުތަކުގެ ކަނޑުތައް އާދައިގެ ވަރަކަށް މަޑުވާނެ. އިނގޭތޯ؟ ދިޔަވަރު ދެން ބޮޑުވާ ގަޑިތަކުގަ ދެކުނާ މެދުތެރޭގެ ބައެއް ރަށްތަކަށް އުދައިގެ އަސަރު ކުރުމަކީ ވަރަށް އެކަށީގެންވާ ކަމެއް. އެހެމަ ހުރިހާ ބޭފުޅުން އެކަމަށް ވަރަށް ޚާއްޞަ ސަމާލުކަމެއް ދެއްވާތި. އިނގޭތޯ؟ އަޅުގަނޑު މި މޫނުގަނޑު ވަޅަން. އާދެ، ވަރަށް ޚާއްޞަ ކަމެއް އިނގޭތޯ. ދެން އެޑަމް ކޮންމެ ދުވަހެއްގެ ޝޯ ފެށުމާ ނިމުމާ ވަރަށް ގިނަ ބޭފުޅުން ދެން އެތެރޭގަ އެހެން އަޅުގަނޑު ތިއްބަވާއިރު މާސްކު އަޅާތީ ސުވާލު ކުރޭ. ހަމަ ހަނދާން އާކޮށްލަ ދިނުމެއް މީ އިނގޭތޯ. ތިޔަބައިމީހުން މި ގިނަ ގިނައިން އެހެންތޯ ހަނދާން ކޮށްދިނުމަކީ އެއީ ފައިދާ ހުރި ކަމެއް ކަމަށް ދީނުގަ އޮންނަނީ. ދެއްތޯ؟ އެހެންމަ އޭގެ ހަނދާން ކޮށްދިނުމެއް އިނގޭތޯ. އެހެން ހުރިހާ ބޭފުޅުން ރައްކާތެރިކަމުގެ ފިޔަވަޅުތައް އަޅާތި. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ނިއު ނޯމަލް އާއެކުގަ އަޅުގަނޑުމެންގެ އިހު ދިރިއުޅުމަށް ރުޖޫޢަވުމަށް މި ރަނގަޅު ފުރުޞަތުތަކެއް ދުވަސްތަކެއް ﷲ މިންވަރު ކުރެއްވުން އަޅުގަނޑުމެންގެ އިޚްލާޞްތެރި ހެޔޮ ދުޢާއަކީ. އިނގޭތޯ؟ އިންޝާﷲ މި މާދަމާވެސް ބައްދަލުވުމަށް އުއްމީދު ކުރަމުން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް.